စာနာစင်သူများအားလုံးပဲမင်္ဂလာပါရှင်ဒီနေ့မှာတော့ဆ ्याम ခင်နေယူရေးသားသောချစ်လာကြီးရဲ့ဆိုတဲ့မဂ္ဂဇင်းဝတ္ထုရှိလေးတစ်ပုဒ်ကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်ဒီဝတ္ထုကိုဆ ्याम ခင်နေယူရေးသားသောနေနောက်ရက်ကျမဂ္ဂဇင်းဝတ္ထုရှိများစာအုပ်ကနေရွေးချယ်ကောက်နှုတ်ထားတာဖြစ်ပါတယ်စာအုပ်လေးမဖတ်ပြခင်မှာဆ ्याम ရဲ့ထုတ်ပတ်တည်းကိုအနည်းငယ်လေးပြောပြပေးခြင်းပါတယ်ဆ ्याम ရဲ့အမည်ကတော့မခင်စုဖြစ်ပါတယ်ဆ ्याम ကို1925ခုနှစ်စက်တင်ဘာလ9ရက်နေ့မှာအယဝီတိုင်းဝခမမြို့မှာမွေးဖွားခဲ့တာဖြစ်ပါတယ်။ဆီယမဟာဝန်ကြီးချုပ်ကြီးဦးနုနဲ့မောင်နှမဝမ်ခဲတော်ဆက်သူလည်းဖြစ်ပါတယ်။ဆီယမဟာလောင်ကျင်းဝတ္ထုပေါင်း18အုပ်ဝတ္ထုတို့ပေါင်း100ကျော်ကိုရေးသားခဲ့ပါတယ်။1948ခုနှစ်မှာမြောင်လောင်းဆောင်အောင်နဲ့ဝတ္ထုတို့တတိယဆု1953ခုနှစ်မှာတရဖူဆောင်အောင်နဲ့ဝတ္ထုရှိပထမဆု1962ခုနှစ်မှာကျေးမုံရိပ်သိဝတ္ထုတို့ပေါင်းချုပ်နဲ့စာပေဗိမ္မာန်ဆု1995ခုနှစ်မှာမြကြယူဆောင်တဲ့အမျိုးသားစာပေစုတို့ကိုရရှိခဲ့ပါတယ်။ဆီယမဟာ2003ခုနှစ်ဇန်နဝါရီလ21ရက်အသက်88နှစ်မှာကွယ်လွန်ခဲ့ပါတယ်။ဒီနေ့မှာတော့1953ခုနှစ်ဇွန်လမြောက်ရီမဂ္ဂဇင်းမှာပါဝင်ခဲ့တဲ့ဆီယမခင်နေယူရေးသားသောချစ်လာကြီးရဲ့ဆိုတဲ့မဂ္ဂဇင်းဝတ္ထုရှင်လေးကိုကျမမေသစ္စာစုကနေစတင်ဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်ရှင်။ချစ်လာကြီးရဲ့သမားတို့အမျိုးများသည်တာကင်ဝင်မျိုးများဆိုရင်မားမီမဟုတ်ပေအမျိုးတွေကလည်းတပြုံရင်းဖြစ်သည်ဟိုဘက်မောင်နှမနဲ့ဒီဘက်မောင်နှမလက်ထက်ကြညီကိုနှစ်ယောက်လုံးကပဲသူမနဲ့တော်ယူခြင်းလဲယူကြသည်ယောက်ျားဘက်ကအမျိုးတွေနဲ့မိန်းမဘက်ကအမျိုးများဆက်ရိုက်ဆက်ရိုက်ဖလဲယူကြတဲ့အခါမှာသမားတို့အမျိုးများသည်နှစ်ထောက်ကန်းသုံးထောက်ကွာရမန်ရံကနှစ်ဖက်တော်တော်နေကြလေသည်သမားကိုယ်တိုင်ကပဲအမျိုးများအမျိုးမဆက်တတ်တော်ပေဒီတညုံနဲ့ရောက်လာရင်အမျိုးဟုဆိုလိုက်ရင်တော်ပြစ်လိုက်သည်စစ်စစ်မြင့်မြင့်ကိုတော့ဖြင့်အရှိဝေးကြီးလိုက်စစ်မနေတော့ပင်စင့်ဟန်ကလည်းခပ်ပြီးတောင်းယောက်ျားတယောက်ဆိုပေမဲ့ဦးလေးတော်ခြင်းလည်းတော်သည်အကိုတော်ခြင်းလည်းတော်နေပြီသည်ကျမသည်ဘယ်တော့မှဆွေးမျိုးရင်းနဲ့ကိုကောက်ရှုပ်မခံဆွေးမျိုးများဆိုသည်မှာအင်အားတောင့်တွေကောင်းမွန်သလားစကားလည်းရှုပ်လာလေသည်ကျမထွေလာကေလာရှုပ်ရှက်ရှက်တွေကိုစိုက်လည်းမစိုက်ရှင်းလည်းမရှင်းတတ်ပေဆွေမျိုးတွေကတယောက်ယောက်ကစကားရှုပ်လာ၍အမှုပွေလာပြီဆိုရင်ကျမစီကိုမလာနိုင်နဲ့တော့အကယ်၍ရောက်လာပါရင်ပိုကြီးရှုပ်ကထားသက်ကြမည်အဖြစ်တို့သာရောက်မည်ဖြစ်သည်ယခုလဲကိုကိုမောင်ကိုဘာတော်တလဲဟုမေးလျင်အကိုတော်ချောင်းတော့သိလေသည်ဘလို့ဆက်၍ဘနဝန်းခွဲတော်မှန်းတော့မသိပေကိုကိုမောင်အမေကမူဆွေစုမျိုးစုထဲမှာအသက်လဲကြီးသည်ကျင်းငွေလဲချမ်းသာသည်ဩဇာတက္ကမကလည်းဆွေမျိုးများအပေါ်မှာလွှမ်းမိုးနေသူဖြစ်လေသည်အားလုံးကပင်မမေကြီးဟုရခေါ်ကြသည်မမေကြီးဆိုရင်ဆွေစုမျိုးစုတို့သည်မိတည်ကြသည်ယခုလည်းမမေကြီးညွှန်ကြားချက်အရမြဝကြုံမော်ဒေသမှာပြန်ကျဲနေသောကျမတို့၏အမျိုးတတိုင်းသည်ရန်ကုန်မြို့ကြီးသို့ပြောင်းရွှေ့လာကြသည်ယခုမှမင်းမောင်ဆောင်ပြီးဆွေမျိုးဆောင်ကြတဲ့အခါမှာပြဿနာများလည်းရှုပ်ရလာကြသည်ဘသူကဘသူ့ကိုဘလို့ပြောပြန်မည်ဘသူကလင်ယူမဲ့ဟာကိုဘယ်ဝါဘာပြောပြန်မင်းနဲ့အတိုင်တော့ထူလိုက်ကြသည်မှာမမေကြီးရှိရတာတော်တော်သည်အမျိုးထဲမှာမင်းကလေးတယောက်လင်ယူမည်ကိစ္စကိုပင်အေးကြမ်းနဲ့ပြီးသွားသည်မရှိလားကျမ၏မိခင်ကမူမမေကြီးကမဲ့ရည်ခဲဟုခေါ်သည်သူသည်အမျိုးတတိုက်ထဲမှာရင်ငုံ၏မတုံမလုံးနေလွန်းလာသည်ဒါကြောင့်မမေကြီးကသူ့ကိုမဲ့ရည်ခဲဟုခေါ်ရလေသည်ရှင်နေလဲအမျိုးတွေကြွစီကြွစီဖြစ်နေသည်ကျစီကျစီဖျားသည့်အကြောင်းမှာကိုကမအမေကနေပြန်လာမိနေဖြစ်သဖြင့်ဦးကြီးတွေအတော်တွေတူတူမတွေညီညီမတွေဘုစုခရုတွေနဲ့တက်ကြီးတက်လက်တွေမှမကြမ်းကြိုဆိုဖို့ပြင်နေကြသည်မမေကြီးကလည်းခေသူမဟုတ်အငိမ့်သာမင်းကြီးကတော့လယ်မြေများအများအောင်များကိုပိုင်ပြီးလက်ရှိလဲရောင်းအောင်မှာဆန်းဆန်းနှလုံးလဲနေနိုင်သေးသည့်တက်တည်ရှိသည်ထဝယ်ဘက်မှာလည်းမိုင်းလောက်ကိုအစားပြုထားလေသည်တောင်းညာသူတွေကြောင့်အစစအစင်မပြေနေတဲ့အချိန်မှာသမဝင်ငွေမှန်ပြီးတစ္ဆာရှိသောလယ်သမားများကရခိုင်လိုပင်သူ့ကိုစပားအကြလေသည်လယ်ပိုင်ရှင်များထဲမှာတော့ကံကောင်းသောအမေကြီးဖြစ်လေသည်မမေကြီးသည်စီးပွားရေးမှာရောအပေါင်းသင်းဆက်ဆံရေးမှာရောကျွမ်းကျင်ပိုင်နိုင်လှလေသည်ဒါကြောင့်လည်းမင်းကြီးကွယ်လွန်သွားတဲ့အခါမှာမဟုတ်ဆိုးမတထေးတူအဖြစ်နဲ့ဆွေမျိုးတက်တိုက်ကိုလွှမ်းမိုးနိုင်ခြင်းဖြစ်သည်မမေကြီးသည်သူသားကိုကိုမောင်ကိုအစဉ်ဂရုဆိုင်သည်သူသား၏နာမည်မှာကိုတင်မောင်ဖြစ်လေသည်ဒါမဲ့သူကခေါ်သည်မှာကိုကိုမောင်ဖြစ်သည်ဒါကြောင့်တမျိုးလုံးကကိုကိုမောင်ဟူ၍ပင်ခေါ်ကြလေသည်ကိုကိုမောင်သည်အမေဘွဲကိုယူပြီး၍အမေရိကန်မှာသတင်းစာလုံငန်းကိုတွားရောက်၍သင်ယူနေခြင်းဖြစ်သည်
Tami, koko mau tua macam tu la. Memeya Tami o jujur je ni. Macam jujur mau memeya, hama amuria cishong ni ma. Biar bahasa biar amalai matiu. Ini, dilusu ni le ni ni jalo, ayong tua biar nusa po. Tua Tami o doro cipare. Cuma di koko mau cipti sudah sekarang memeya. Cuma di dah tau cikhu juga ma, koko mau ni matu ya di ma cawi. เงี้ยร้องอะไรแต่ไม่รู้สิเนี่ยใจยาดีเสียคู่จะมาอย่างเอาตัวเปล่าละใช่ไหมเลยตัวนั่งเงี้ยจะเอาตัวนี่เลยดีทำให้ป้าเวพี่เพี้ยเลยวันที่อาสุดที่อาชีเดียดีมาหัวละปลุกเวพี่เพี้ยสวยมีรูวันที่อาชีเดียดได้ยันนี่มากูมาเอาตัวนี่นุ่งใส่ยาบินนี่กูมาโน่เอ็มมาเมืองลาลงแล้วมาพี่เพี้ยมีเนี่ยแล้วเวทีเนี่ยมีอาอีจันได้ใส่ลาเลยดี จะมาการเลี้ยงชาวตัวยาวได้ใช่ไหมกูมาเอาปลาหม้อจอมยาดีอยากเห็นยาดีเส้นยี่นี่ดีเอ็งเลยเนี่ยแบบว่าผิวเนี่ยเป็นยังยาดีอยากเห็นยาจ้าสีโอเลนจ้าเลยบอกมาสีเป็นยังจ้าดีกูมาดีอยากเห็นหมอมากระทายเนี่ยทายเนี่ยดีไม่ก็เป็นยี่มูลาเราไม่ดีอัดตัวไปหลาลาเลยดีอัดทุกตัวเพียงเพื่อตัวเลยได้อามานิยมยาวเลยใช่ไหมตัวเนี่ยลายยาวหลาเลยดี เข้มเลยว่าไรล่ะจ๊ะตัวที่เปลี่ยนชื่ออะไรจ๊ะเว้ยจะมาเล่นนุ่งเสื้อดีจะมาหน้าตัวเจ้าล่ะเนี่ยนายกูสวยเลยนายดีฮะกูมาเลยน่าเลยด่ะนี่ก็เห็นละก็มาเลยเฮ้ไม่อะไรทว่าล่ะเลยด่ะเอาเปลี่ยนชื่อหนีไปเฮ้จะมาดีเสียงนี่ไรบ้าดีแต่แกรู้เอาเปลี่ยนชื่อหนีดีมาจะลาบก่อนตัวดาวสกาลอยเปลี่ยนดีอยู่จะมาไม่ใจ ไม่มีจีรู้หรอฮู้มาลานี่วิแต่แบบอยากเห็นมาไม่มีจีดีมีเงี้ยโซ่ละตรงไหนเนี่ยตัวมีแต่มารู้สิ่งตัวลานี่เลยดีน้ามามูเขาเลยจีเนียกูกูมาอีสันนี่มันงูเข่งอ่ะละตัวเองชอบลานี่ดีเปรอะมาสูมามาเข่งนี่อีสิสิชลานี่ดีตัวอีเลนี่ดีลาวามีอะไรค่อยๆนี่ยามาอีดูเปล่าใจมาเป็นตัวที่ปูนุ่นนี่จะได้จะจอมสิ จะมาเอาหลานไปเปล่าได้กับเป็นอีสันในกุญแจนาดีกูกูมาเอ็มมุยางาเลยมามาขี่ปอมาให้ปะเป็นไม่ใช่ละตัวน้าตัวยาวน้าตัวเขาเลยตัวยาวสลังเอาไปตัวดีหลานยังไม่จบไปตัวดีเบียกระไรทายมาหุ่ยทันยาดีไม่ยังเกี่ยวนี่ก็ยังหลานฮีนี่ก็มาเอ็มมี่ไม่จีดีมีเงินเลยสบายอย่างพ่อยังจะคู่คู่ด้วยนี่วงชาดี มาเขียนลาลาตัวเว้กูกูมากูกูมาในเทปเอาหน้ามาเลยเว้จะมาเลยตัวแบบยามีอยู่มาตีเว้ตาดีมาลงนี่ยิ่งเขียนมาแต่เรื่องสารลงงานมาอยู่ปนิสารลงงานมาอยู่ตัวยิ่งมุดยาวดอกลูเลยไปให้พี่ๆยูจีอัดห้าเมตุบ่ไปให้สกัดทวีตบ่มีบ่เอ้าเด้ลงมาเว้ไม่มีที่เอาไม่มีอ่ะเส้นสามีเลยมาเขียนยูส่วนตัวเว้ จะมาดีอันอาเต็นว่าดีไปให้พี่ๆมีมีจีดีจะจานานาเสียงได้เลยดีทำให้ปลาลงมาหน่อมันตีกูมองในรถด้วยมันเล่าเช่นไหมจะมามาเสียงอ่างมีเลยก้างูจีจะเดาจ้ากอลิมาเสียงมันนี่นายวีที่รู้เว้นนี่แกยาเลยดีเป็นอะไรตั้มมีมีจีสิจะน่าตัวใจละแล้วก็เราต้องอาเสียงเราปะทำให้สาหร่ายอ่ะเองนี่บ่อยอ่ะตั้มมีกูมองในจุดนี้แค่ยังไหม เสร็จแล้วเอาอยู่ในลักษณะตัวอย่างนั้นมาจะมาเหมือนยังไทยไปจะมาเลยไม่เกี่ยวจีจะเอาอย่างนั้นสิไปดีนี่ว่าไม่มีจีนี่แค่ไม่สุดหรอไม่มีจีรู้ว่าอ๋อเอ๊ะตรงนี้เราหมดแล้วไม่เอาไปไหนไหมหัวมาเลยตะกี้สาเหตุมันบีบีอะไรอยู่มั่วละแต่มีอาการเนี่ยที่มาเว้นนี่แค่ไม่ไม่ยังไงเลยไม่มีอาการตัวไหมตะกี้สามารถตู้กุญยาดอลูเร่กูมองในเปลี่ยนนี่ดี เป็นไงเลยแล้วใครมาเขียนอยู่เลยกูก็มองอีกมีกงูจะมาเลยมาพีเดตได้ไหมเขาบอกเลยมาเขียนอยู่ในส่วนยังเต็มมาเลยกูยังมองมาเจอสุดหรอซาซาตีแค่ไหนนะบ่แล้วพอมาเลยเตะสาสีอาบ่มันก็แค่นี้พี่ๆเลยวันนี้เปล่าดีตัวดีตัวยาวจ้าเรากูเสียใจแล้วต่อพอยาสิเจนี่จะมาจักรกันยังจะไม่ใช่บ้างมั้ยไม่มีหัวตาเปล่าจ้าไปบ้า เอ๊ะงั้นเราจะเอาเมย์แกเนี่ยด้วยไหนมาเลยไหมเจ้าชายเลยมาบ่เลยตัวเองเนี่ยจะมาเลี้ยงแกไปดี
มีการเล่นเล่นกูตบหัวดูดีแต่แม่แต่ไม่วันจังจะกูปัตมาเอาตัวจะมาเล่นเล่นยาเจ็บเฉยๆเสียใจบ้างหนอมาปอไอ้มาลูกเราเสียมาสั่นเนาะกามมาเนี่ยตุ้มยาสีมาเล่นเล่นยาเลยสุดาลงที่ขยันอ่ะมาตัวเก่งดูดีสก้าสามีรังงูที่รู้ว่าจะรู้เรื่องนี้ดีหัวเล่หัวเบี้ยดีจะมาเดี๋ยวเดี๋ยวแม่เนี่ยหัวเทน่าเองไปพี่ไปสวยจริงๆนี่ลุงเอ๋เสียบีกูเจ้าอย่างมาเลยมาตีบี มาขยันเราบุษโณเนี่ยชาวญี่ปุ่นอุ้มเงี้ยเช่นเนาะเจ้าว่าทศกัณฐ์สุดีมาอุ้มมาจูอุ้มมาตีสาท้องอินีได้เลยดีแล้วก็เรานูบารุสุดีมาเลยด้วยวุฒิดีมาห้องเกี่ยมาว่าจูจูว่ามวยตัวดุยมีนาเนี่ยกูชนะยายาจ้าเงี้ยงาสอบไปน้องเนี่ยสกามยาโก้ชาวมาอีสุมิเลียชาตัวอังเยชินีสุดีอุบงยาสกามยาโก้สาวเทมาลุยยาบิดีได้และเต้าอุ้ยช่วย เป็นงามาอุ้มจูเก๋เสียคุณรู้จะมาดีเพราะว่าสายาเบบีเป็นสกันตัวยามีแม่เนาะจุดนี้มาดูดอทามีบ้าพี่ตั้มยาเจ้ามีเว็บบอจะมาเล่ามาเลยดูแลในสัตยาโกปีทาดีเอาดูดีกันเลยมีอะไรดีพี่เช่นแต่ในสัตย์สังที่ทางยาดีสุดีมาเลยมาเลยกูรักจีกูก็มาแต่ในสายปอลสิโอการทาดีเช่นแม่ยังงามาเลยก้าวจีไปเนี่ยสาวมามีเอาเสียไปดี แต่พักอะไรตัวดีไม่กล้ามาสาวมีอากูป้าตาพี่ยัยทวีดีจะมาว่าแต่ข้ามามาหน้ายาบีมวยเจี๋ยพี่มาสั่งยืนเนี่ยช่วยลาเลยดีเอ็มยายาเองเลยกูก็มาดียาดีเอ็มแดงคลีสันเลยดีตัวยูยาวสาวเนี่ยจะมามาอายาบีจะมาให้เสียเทมาเสียมาก้าวพี่ยัยกิสัตคูปอลาดีทุกิสามามามาเข็นดีนับเป็นเราเป็นเนบีมีเมจีเนี่ยดูไล่ตัวเราดี พ่อเจ้าเมียตุลุ่มเมียดูมันนี่จะรับอะไรตุ้มไม่มาไม่ใช่เวเน่จะมาตัดสินในยิปสิบานีนะเจ้าตัวนั่นเลยมาเช่าทุยนี่รอดีพายซาเจเน่ก็สุดีกาซาจะมาสิมันนี่อะไรรอดีกูก็มาอีเดนเนวันตุลุ่มสามาเลยเชียร์ยายลาเลยดีแม่เนาะไอ้ด้านเนี่ยดาวดูอีจวนเนี่ยมูสุลิมมาบีกูก็มาในตุลุ่มสามาเลยเซวินสาวมาบ่บี ตัวที่เมย์ก็มาสาวที่ชอบมาอยู่บีป้าตาพี่นี่ดีปกติเท่าไหร่ที่กิสามาอันนี้ต้องตัวกุญแจไปดีแต่เมื่อท้าวที่บีงูยิ่งเหนื่อยท่าเลยตระหนี่สาวลงมาตัวเส้นเหมือนสาดีกูตัวมาไม่เจนนับไปแต่ช่วงนี้ตระหนี่สาวลงมาวาดหน้าจีนอยู่ดาปีนี้จ้าเลยดีเอเชียนี่มานับยาดเป็นสาจ้าไปดีเสกุกิสามามูคูบีขับไปวันสาดอเลย กูก็มาอีหลบมาพอสั่นนายลาเลยดีเช่นงาโรตัววัฒนาปาลาบาดีสุดที่ทุลงงาโง่เสกูเรามาอดจีเน่เขยบงชาดีเอ็มยาวลาเลยทำไมซาจิมาตบะในยาวข้าข้อความเป็นนิกเกจาดีตัวตัวกูรอมาตีบีจะมาพูมาโรสกุสกุลิกาสาบีเตียดอปนิสัลงงามาตันนิลงเป็นแม่ลาเลยดีตัวท่านดูยาวลาดอสามยาโก้เช่นเนี่ยเปลี่ยนยาตินิมยาวเปลี่ยนใจยานเน่ ไอ้เบี้ยยาวเลยพี่ตาเล่นนี่จะนอดีฉันเองยังเลยทำไมสาบีใจมาจะมาดีขนาดเล่นนี่บุไอ้ยาวพี่นี่ดีจะมาไอ้ยิ่งยาวเนี่ยใช่เนี่ยไอ้นี่ไอ้เทมาซาดซาวตัวดุยดีทุกสามาเมย์ก็มากูก็มาแทนดูลาดอสับเฉลยดีตัวดีจะช้าสามยาวพับไปคุยงเปดีเมย์ก็มาสามยาวกูมูจะมามาเผายาบีจะมาดีสายกูอยู่บีตุ้ยเสียเซวิงกันนู้ทลาดี เซวิงกันมาตัวดีเป็นลักษณะทางนี้ทางนี้ดีอพยพมาเลี้ยงไม่ชีวบีแล้วยังมองมองว่าด้านนี้นี่ดีเซวิงมองมาจีนี่ชาวเวนดีแล้วยังนี่ลาไปนี่ด้านนี้ดีกูก็มาจะมาลากันยังล่ะจะมาดีจะเข้ามาใช้ไม่ได้ดีไหลลาบากว่าตัวน้าตัวจะมาเช่าลายเนี่ยสิบเจ็ดตัวดีตัวดีเยอะแยะสินาดอยากพังงาโก้พี่ตาวนี่ดี จะมาดีจะเช่นไหมอาการเนี่ยมาทอดใจนี่กูมาต้องนี่จ้าสุดที่อยู่ที่บีเม่ป้าพี่แม่มาดีจะมาดีเนี่ยแม่มาไม่จีเช่นไหมขับไปจะมามาเลยตัวกูรำมุบอยู่บีน่ะอ๋อสาวอาณาเนี่ยตัวกูอ่ะคุยกันเลยไม่ใช่บีแต่เป็นชาลายเนี่ยตัวฉันนู้สาวเทไลดีไอเนี่ยมาทอดลาดอมีเอาเนี่ยสายกูกันยังตัวที่กระทำว่ามาพี่เลยดีจะมาตัวเราไหม โอ้ทายจะมาอย่างไรจะมาดีมาทายเนี่ยทายเนี่ยเนี่ยใช่ไหมสิกระทายมาวันนี้ทายไหนดี
Saiko pamapat di bene, si mabama lene pitadi. Gugu mao mim ao la makinu. Zamadi pao mama pita be. Guroli, dila, palo go mama lodob. Gulonia lodi gule, nene mao sema pao. Zamadi badi, tu lodi ma semo zavo so digo, pui piovo mima loba. Tu damiadi, tu tu lene donedi. Yakuaku tala sema, lamyadi doi nidi. Tu se mimia luxani digo, tu hambamia, popiai nidi. Blessia sarigo, gune nema mapatimo. Tu sia sayarima. Ili, sapayarima suaro. Shinema nani ave. Dame tu sia samapiae, ilu rang miau. Tatata go mantilo niaino, pamao lulu yaramam hodo. Tu di sgao yabi, nilomiao singa duinidi. Bale sudi ma patule. Balene patabido, tamama pama matige bube. Shaku samyadi le, balet hangame psimi. Balene patabi, tama puimibu lulam lula sudigo, tamama duidabi. Shakinea tama tisi luli, mega shi balet hanga, igedu jalato samyago, tama pakuin pumi psilidi. Zamama dizi lui, pakuema pudo, tusamiani patati, belay a zango. Zamata mai, miam demi. Tu pumio de lagube, matalidi. Ke, makin, dodging, dodo. Tu di zamago, anamale, manisi lubia. Let him at all as up hangago, piai moni piani. Zamadi, madaye. Mimizi dogan yunga, gogo mau yadi pai, madodong so. Zamadi maneta digo, one emma noe matanai me. Ha ha, mashu you, pay ala ma ye. Tok tobiazi bia, tobiazi. Dari ura merojigo, da no matin lai bane. Do di doe tatadi shabi, the mao pioni lady. Zama zorema senadi. Goguma de la lolo nana, a den alone you, yene sent halulu amit hazama. Keke toro. Zamadi sepia piane, tu nama tadorodi. Danilo be mammy, any who sovi me, Shakurole, itchin se mishibi. Ranama taine, go mau yitong, sisani midi. Damushilado, tu longazine, tu in nebu taimongo, Zamadi sepia ladi. Baleso do town, le duila midi. A go who do tayosene, go mau yipseco, se temale, another lure of siladi. Dain lo mani tapi, mimiale megomi. Zamai a kind of cooler than Lenady. Gugumala a yet out any yama, tatawam a body. Sit him a gugumal shiado, doi jijin laddy. A lake him out, Piappy, sing window to my shawla, meedy. In shigama, meet alone Lenny lady. Zamadi de kawama shabby, do jilady. Glad I mama coquilly Lenady. Belay sa so di ma, a yet panga bodo, shoy janady. Aja mono ibella, ebioni ibella, tu di ne dai nedi. Sabin yadi napuoma webi, pasugale, joye nedi. Goguma, goguma. Zamadi tubaco nobi, a dali lo noi nedi. Tu di mialo a tapwemi, gown to lady. Kama tu yama piani zagaviani. Dibi ma lady dide, ilavi, e canel doya a. Do the go ayui tadi. The man is shiani we met, the babacon da pi patadi. Do a cane out de loyadi ma, matata lavi. Ho yin di yene, twee le pianadi. Bacon patado lemnagale, ho yi di yane, the ma sepia ladi. Ob ye lightini. Kerinaya gama, do the bacon lalloyi leza dorodi. Leza ma, swemi swaya, the ma cow swelaya. Zamawa yobi, zami modu leza dwarodi. Sepia sia gangai bavi. Pazama nani gale, bawini lilema long tree nidi. Wongle zadore danza, sigan uji ujobi, a kanwadu shaladi. Zamadi gugumau nama leza niama tabi, ujoba guni koyarodi. Do cremo mama tebi gabi, zama kanu pianagedi. Tinyadanya loma, e lem piorobi. Tilo ijatamane, tatane, psipamina. Peloveke onini, maginine, tamiagale, tune tamatama, sasanedi. Mount a maso vime, new diser and sagama,
แต่เราหน้าสัตว์อันมีพิษดีตัววัวเวนี่เนี่ยยาสูดีมามาได้ที่กิสานมีพิษดีเชื่อมาเมื่อดีเช่นเดียวกันเราเป็นอันไม่ใช่ชะซาละอ่ะยาที่ตัวสัตว์ที่อันมีพิษดีเชื่อคุณลูกพี่มีมาแต่นี่เนี่ยไม่ใช่ขยันบ้ากะจะมาได้ยินจุยาเราไหมจะมาได้ไม่มาเราท้องจะได้งูจีนาดีสิ่งนี้สุภาพดีเจ้าหน้าเนี่ยจะไม่มีเนี่ย ต่างตายาสีลาดอันจีมาญาเรนเจมินทบีจินาโรดีลายังจีมียาโยเปบีญามาสว่างอุปนิโดปังวันลามยาโกเลเสกุเมยินเจนอบีเตเซนิโดปัจจานิโกเจเรมาจินียาดิโกเป็นเจ้าอีลาโรดีจมาดิกรินเสียตัวตัวบีเสพยาลับยาเนเลนิมียาดีน้องนี่มาจมาเราได้ดูทุกการมีเช่นที่กูมามโนดีบี แต่นี่ด่าด้วยสายสารมีเอาเต็มสิบก้าวตัวเต็มไรดีเนี่ยเนี่ยเนี่ยเอาหนีไรดีกันเดี๋ยวเสกอะไรเนี่ยดีด้วยแต่มันน่ะเราไม่โน้ตชี้จีบเช่นนี้รอดีมาเสียเรื่อยด้วยอุจจาร์ชายาเอามีตุ้ดีกูมาอีสับปะกันสิเราสบวยเอาเช่นนี้เลยดีอุจจาร์กูมาโน้ยจะมาก้าวตัวไปลูกเจ้าไรด้วยตุ้ดเราเนี่ยโน้มาไม่เข้าพูอุจจาร์ดีมีมาจบีจะมาสู้จันทร์ตัวเนี่ยจีดี เอ๋เปล่าเลยไหมจะมาดีตุ้จีบองดูแต่เนี่ยไม่ใช่ไปเราได้ดูทุกเหตุการณ์ดีเชื่อใจสังขารตัวยามีสารมีอะไรก็เสียใจในสมองในมีดีแม้นอตันเนี่ยวันที่จะจีมาหันหน้าชินเลยดีแม้นาจีพี่ตัวกูก็มาชินเลยดีน้ามาแต่เรื่องใจน้อยมาเสียมีเสียพี่น่ารอดีเจ้าเจ้าเดินออกสามย่าเอาเสียไปใส่เด็กกูพับไปเลยมีดี สามากูกูมาโง่ไม่กล้ามาไม่กันลุงมือเดียวกันด้วยลูกจังสาบเช่นเลยดีทุลุมาหนีออกมาสาวทวีตุเล็บเช็ดดีสาพันนี่เราไม่จะละฟ้องข้าวหลังแต่นี่ลาดีสกับเบลก็กูก็กันลาดีที่พี่เนี่ยจะพามากูกูมาอยู่ต่างโง่จะมาจ้ารอดีชูลาฮีเข้าไปกูกูมากูไม่อยากคิดทำโลกกายวิโรจน์ยังไงโลอันเราดีอารมณ์เลยเต้าเนี่ยเป็นสิ่งเงี้ย จะมามาขนาดไหนหนอมีดีชั้นเช่นโลเป็นและเทมาสาวตรียาอยู่ที่มากูกูมาไม่ก้าสาวทวีเลยมิสเตอร์บอสสุดเลยดูกาด้วยเจนี่รู้เลยเอ๊ะยังไงงานไหนมาเอามาเช่นเงี้ยนับอย่างชุบอะไรเขียมาเนี่ยเนี่ยยังไงจะพามาเดลฟ้องชาลัยบานีจะมาดีเอ็ดานเนี่ยเดาทันตัวพี่ยาบานีซีเซนดีดีมียาวอันยันซีเซนยาบานีจะมาดีมิสเตอร์บอสเลยเช่นเงี้ยเป็นอินุปยานาเกดี กูก็มองหน้ายันหน้าจ้าไปยังคงไม่แน่มาเข้าแค่ในวงชาติทำไมสบายมาเลยมวยเดพังกว่ากูมีอีต่างในลีดีมาเขียนกูรู้สิแล้วป่าวขี้ทั้งมันลงตัวที่จะมาเอาตัวเรื่องไล่เปล่าไล่ดีมันทำไปไหนเนาะพี่มามาบุกูยังไงมาจะลาบีเขาหนีอะไรแค่นี้เลยขี้ทั้งไล่เนาะตัดตามมาไปแต่ปรากฏตัวมันเลยประเดี๋ยว ฉันแล้วปรากฏตัวอะไรก็สิ่งนี้เนี่ยปูอีเลยแค่ตัวอุจจาระเขาทำไหมจีบเทียร์เลยเทียบไปแล้วจะมาดีอุจจาระเสียตัวทั้งหลายดีอุจจาระมาเต็มน้ำเปล่าตัวนู้นอุคว้าปากกาสาสูสูสิสิเทนี่ดีงั้นปีงั้นปีอะไรเงี้ยดีมองเนี่ยสามจันเทนี่เลยดีปัตติมาทุบเสียสิ่งยาใหญ่ไปไหมอุจจาระเอามาเปลี่ยนสีส่งชุดตัวนี่ดีเสียตะกุดีตัวลุดยาวไปพี่ดี ขี้ถ่วยยิ้มไปไหมชิเกนี่เปล่าอีเต้าเชนี่สูงเลยชั้นยามาพี่ดีงบีเอพี่เพี้ยทำไมเนี่ยสาเจนี่สูงเลยชั้นยามาพี่ดีกูสู้กูมาสูดีลุงยูพี่ดีอันนี้กว่าอีมาพี่ต่อเต้าต่อยเด็ดเด็ดเอาเลยอุจจาระชุดตัวยังพี่ทาดีไปเมียตัวยังเนี่ยเขาเนี่ยมาจันนี่บาลเลยจะมาใส่เทมาเส้นสาจีดีเส้นสาเอเลยมาบ่าวไปอันละก้าปูนี่ดีหูเลยใส่เทกันนี่ทิ้งลายมีดี ตัวเอกันเนี่ยตัวเองอ่ะเอาไว้สามยาวติดด่าเรื่อยตัวเทนี่เสียมากูมองเขาอีหลาดีชูฮอลลี่ฝ่ายเรื่องกูว่าติดด่าเรื่อยเทยุกเองตุลันไปต่อฝ่ายเรื่องมาจะมาตะขามามันจี้ยาต่อสารเรื่อยพี่มันจีเวเนติดด่าเรื่อยตัวเทไลดีจะมาด่วนเลยเอาไว้สามยาเนี่ยใส่สักกูเมื่อสามเทยเนี่ยเมย์แต่ยันนี่ลงเชิงกูยิ่งตัวเราดีเนี่ยนี่เป็นมาเมื่อสามวันนี้กูมองนู้นใช่เนี่ยมาดูจ่าเลยดี ตัวเปลี่ยนรูอันนั้นมันก็เสียใจไหมใช่ไหมมาเลยตัวนี้เอาแต่ชินเลยดีลุงยาดีไม่ได้เชื่อใจกันนี่
แต่พวกเด็กสิกูตาบ้ามันน่ะสามันเนี่ยยาสัญญาชาสานี่อายุเขาชอบยังมากาเลี้ยบเตยเองดีเอาไปมาอยู่ชาเลี้ยดาเป็นทวายทวายตัวดีไม่ยันหนาไหนมีแต่พวกกูส่วนมีเป้าหมายมันทวาดาสิจิตันนี่เด็กเขามากางอกมีอยู่ไม่ส่วนนี่เด็กชาวเนี่ยมาแต่เนี่ยเลี้ยนี่อายุเราดีกูมองลงมาแล้วชุลายาดีอันน่ะชินายาดีเอาหน้าทีลายาดีเอาไป จะมาดีด้วยเป็นเช่นไรดีรู้สุดีมาเสียงสีดลาปูจินจ้าเช่นจ้าดีตัวมีอาวัตกาปัตย์นู้ทลายขี้เลนเช้ามาอยากเห็นเสียงพี่เก่งอาลูตาลังตายามาสีดาบีจะมาโรมาข้างอาศัยตัวบีเดดีกูมาบอกดูลายาดอกขี้เดือดสูมางับปีกงั้นเช่นเด็กเดือดจะเนี่ยบีโรเสียงเสียกลางลาดีหัวข้ามยูมาเดียไอปีน้องนี่มาปัตย์นู้ยาวเข้าบาดี อันแม่น้องปฏิมาเลยจะเข้งอารมณ์มาตายอะไรบีมีบีเนี่ยปู่นั่นออกมาปฏิยุ่ยลาบามีอากูพี่สิพี่ไรจ้าดีแต่เมื่อจะมาลงเนี่ยมีเอ็มมาโกโก้มาอีไม่สวยเอ็งลบพี่ออกมากาการต้องเสียน้ำมาเลยสิเลยดีเอ็งเชื่อเรื่องน้ำมาแล้วจีไรเลยก็ยังพี่มาเซนยุ่ยเนี่ยดีแต่ยังเป็นปู่ปู่เลยดีกาเลยก็มาอยู่มาขัดใจใจวายเนี่ยดีเลยเอ็มยาดีก็ยังพี่มาพี่ตามีเอ็มมาตัวพี่ยิ่งสวยเนี่ยได้เนี่ยดี สิ่งที่มาเรียกผู้ทุยเลี้ยบเป็นเจนีตายเจนีปีสองเอ็นดีกูก็มองในจมาดาไอหมอไอเขาเดียวสิอยู่บีอุจจามามูมีบุญในสั่งเลี้ยเอาข้ามาไม่ไอเลี้ยดีอารมณ์มาไอน่าต้องอยากเธอชีวิตเส้นยิ่งน่าเลี้ยดีชูเป็นอะไรชาวมาในสั่งเลี้ยดีกับปู่ยศเสียใจเนี่ยหัวใจกูเอาหน้าเช่าเสียกันเนี่ยแต่ว่าใจละจ้ามาเลยเป็นยาเวพี่ปีแต่ว่าใจละมาเป็น ป้าตูดีจะมาโอ้สายจีนเนี่ยไม่ดีอ๋อจะมาเอาหน้าเช่าหนีเลยหรือมาเผาไปเป็นยาไว้พี่ๆตายอะไรไปหรือเปล่าล่ะอืมตูดีเปลี่ยนเขาได้ยังยิ่งเลยชัวร์ไงเดียวเอ๋แต่ตาลงงานจะมามาเอาหน้ามาเช่าบ้านสิเนี่ยหรือสุดดาวมาเลยแม่น้องจะขายเลยพี่ดาวเลยฮะกูเบียร์กันเนี่ยกูบ้า กูเก่าหนิเก่าหน้าว่าไปจะมาดิจะมาวันไหนมาอยู่ซาดีได้ตู้เปล่าเลยดีเอ้ปะประตูมาเปล่ามีมือว่าเลยเนี่ยจะให้ชุนเนี่ยกูกูมาสกับเปล่าอย่างจะมาดิสิเนี่ยมาถ่ายตัวแบบนี้เอเยอร์จะมาเนี่ยดูยาดีมาเนี่ยเฉยยังมาเก่าหน้าไปได้ไหมเลยป้าแม่มาไม่ตีเดบีตู้เปล่าจะนิสุดมีอากูน่าท้องยามีกาจะมามาวัดยาสิเลยดี เส้นว่ามาโมไม่ใช่เรื่องดาดาสิบีแล้วอย่างที่เจ้ามาเล่นนี่ดีเอาไว้ใช้กันเองเนี่ยแต่เป็นยูไม่แม่เลยดีกาโมมาไม่มีเนี่ยดีลากามีลาดีเนี่ยเนี่ยป้าวันจีนยังไงมาเลยลาไปลาดีกูก็มาจะมาเดี๋ยวเรื่องสาวนี่ดีตัวมาลาดีบีสบายวันนี้ก็เนี่ยกระทันหันลงไปเส้นว่ามาสิเลยดีเส้นไหนเราจะมากูก็มาดีฟังเรื่องกูกายอุ่นลาดี ตัวที่กระทำความมาทันใจเนี่ยเอาไว้อุ่นย่อยจีไรแบบนี้ชิวอุจจาร์พี่อาจจะเป็นเราอยู่ใครมาละจะมาดีพี่คนนี้แล้วหนอดีชิวเนี่ยดิเนี่ยสกัดจะจับเจ้าแม่ส่วนใหญ่เอเชียมันต้องผู้ต้องมันพี่อาศัยตัวที่ขนาดตัวเนี่ยบีมาเอ๋เนี่ยบีจีรอเจ้าบีมาไปกูบ้าตาต้องดอมเองแล้วยังมากูกูมาอิมยานาดีปุ๋ยลาบานี่ดี เนี่ยเราไม่เอาเราชาลัยมาแล้วอย่างนี้ด้วยบีเจ็บเว้นเราตาบานี่ดีป้ายจ้าเนี่ยตอนนักขันโคมาเชื่อเราไม่รู้ไม่รู้ไม่รู้เนี่ยได้เป็นมันที่ชาลัยบีชาวจ้าเรามารอตลอดรับปากยี่ยี่ตุ๊บเชลีดีงานเลยเชิงจ้าตัวที่อีจ้าเนี่ยบอกเลยชาลีดีชัวกูกูมาพิจารณาแล้วที่อันนี้เป็นอะไรกูรู้ดีทับปุ๋ยเราจูซ่าสิเจเน่กูกูมาแล้วตลอดแต่เรื่องสายโปรเลสีบ้านเอาเทน่า พี่เอาเลยเดินสาวลงงานจ้าจีอาเอ้ยด้านเนี่ยปู่พี่เอาลีลาสิจีเน่จะมาดีเนี่ยได้สามีน่าท้องนี่ดีตัวพี่เอามาไปโรงงานเนี่ยมันมาดูนุ่ยยี่อีสีลาดีสกับพี่เอาเนี่ยเรามาอุจจาร์ยาวลาดีตัวดีอุจจาร์เลจีบีกรณีสุรานับเล่นในชีเกนในชูเกพี่เอาขมยาเอามาเวนี่ดีบ่เต็มหนาเนาะอุจจาร์ดีจะมาโกมีเราหลายจีนีพี่นี่ ตัวเบี้ยดีได้อุจจาร์ดีเอาตัวเส้นวาดีปีเลยปีนี้ก็เป็นกำลังกระด้างไหลชาตัวเราดี
จะมาเด็กกระไรน้ำไม่อยู่ไม่เย็นเนี่ยตู้สกามยาวเส้นสายนี่ดีตู้ดีใส่เปียวเปียนี่ที่ลงเงาอยู่สบายรอโอชุดตัวหนาบ่เลยพลูกูมาอยู่ว่าโอชุดยาไหมอีเลยอยู่แล้วก็ดูแลเลยไม่มีกูกูมาเปียวไปมาบ่นี่บ่กูกูมาอ่ะกูกูมาอันนี้ที่มาในนายมาเข้าฟูหืม เขาเดียวกูมาลงมาเสียมาป่าเราอันนั้นอยู่เปียบใจยามาไหมปลาเล่นเนี่ยกูนี่ทำยังไงรอกูมาตีนี่ได้ไหมจะมาดีที่ปลาเล่หัวตัวสกัดลงกูไทยจ้าเปียนี่ปลาเล่หนูยังมากูมาสูเกเรอ๋อจะมาดีตาเป็นน้าทางนี้ดีปลาเล่สุดีมาตุ้มยาบาลาเดียวเปียลาบีตัวคนนายแม่ลูกเอาไม่เกี่ยมี เนี่ยแหละขอแม่ลูกกระดิบไปเกเรทำแม่เดียวดอกซาซาเสียมาไปเกี่ยมปลาเล่าเสียไปไหมเอ็มดาวชิสยาเก่าเนี่ยแม่งเลยตัวงูตาตาเราไปบีกูกูมาดีกว่าเจเน่ชุดที่ได้กูกูว่าลูกอ่างงูมาที่ยาวมั่วละลากันนี่เนี่ยไม่ไปเด็ดลากคนยาฮาเลยไอ้เจ้าพูนี่เองก็หนาเว้ยเสียมาเก่าเนาะเทน่าเอาเช่าต้นนี่มียาเว้ยปีเดียวปลาเล่าห่ากูกูมาเอาเหนียวนี่บี ที่เราใจเนาะตัวเล็กตัวนี้มาบ่เลยตัวสาวเลี้ยวพยายามมาชินเอามาเป็นแอบเชื่อมันตีอยู่จะมาดีตัวสาวน่าทำยังไงมามาเข็นยังน้ำมาจะมาเมียเราเนี่ยมาปล่อยลาเลยดีโชว์ตัวมามาเข็นเมียเราเมียอะไรเชื่อสบายเจ้าหนี้ดีหุ่นเทียดีเชื่อคุณลูกสาวเจ้าหนี้ใจมาตัวดีตาลุยไม่เพี้ยนเลยตัวมามาเข็นตัวดียามาชาวาลีซะ แล้วที่เมียมันเชนอ่ะกูก็มาลุลุลุช้ามาเข้าฟูบอกว่าหนุ่ยเลี้ยตัวอยู่ชาวตัวนี้บีกูเนี่ยตุ๊กเล็บชาลีเดียวใจมันเนี่ยบีลุลุนี่ยังอ๋อเสียบีนี่มาเว้ยจะมาดีเฮียด่าเสียบีไรเช่นนี้ตัวเราสวยงามพอหนีบีไหมจะมาเชื่อมาเราเชื่อใจนาดีตัวสกาวใส่เปียวยันนี่ที่เราโกงมานักขุนเส้นสามีเนี่ยจะคุยกับเลวที่เขาเว้ย นอร์คัวร์กูกูมาโฮตัวบุเบ่โฮยาลูเชนอ่ะเมย์กับมิวดาพี่เนี่ยขยันบีออนี่รอดไหมลูกสิกูเลยจะมาทะเลาะน้ำยาดีแล้วเนี่ยส่งเนี่ยทารุขยันขนาดดีตัวเนี่ยหนาวมันจีเจนเอาไว้เนี่ยท่าตัวเจนาดีแต่แม่จะมาเสียงยาวทิ้งได้ยาดีกูกูมาซื้อเนี่ยท่าเอเทมาช่วยกูยินดูเลยช่วยจูซาดีรอช่วยบ้าไปกูกูมาซาร์ซาวเชฟไปไหม ไอ้สาวอยู่บีไม่มีจีสิวอยู่ตัวบ้าแม่เราดีสาวงูเต่าเนี่ยสาวเว้ยปลาเล่าเจ้าเลยกูกูมาเที่ยวทำไหมไม่มีเสียงงูเต่าใหญ่ปลาเล่าเขาอยู่ยามาเว้ยที่มาตัวเล็กทับไปเองกูกูมาเล็กจะจานีมาเข้าปูไม่มีอะไรนี่เนี่ยมาที่เราเงามาส่วนยาปูที่เราอยู่ที่มาเว้ยสินันนี่ยามาที่อาเปียนกูมาเล็กเต็มไปไหมไอ้ท่านเนี่ยด้วยวิลลี่ลาบอกเฮาล่ะ จะมาดีพลุเปลี่ยนย่อยมีอยู่มันซึ่งจะได้รอไปใส่จริงจังลงยีตุสกายยัดทารายใจมาเรน่าไปดูทารามีดีแล้วยังเอาการยังเนี่ยอัตตาพี่มีชูเนี่ยมีดีเอาไว้ชิกายยี่พี่มาหลบชาบีแล้วยังเนี่ยหลานี่ดีเราไว้มาชิบมาชิเชเซนี่พี่บีลีได้ไรได้มางูเจ้าก็เนี่ยนักการที่กูเนี่ยเดี๋ยวจะเล่นเล่นหลบชาเนี่ยดีตัวดีจะมาหน้ามาไล่เสียบยานี่ ที่อาเปียนเล่าเต็มเอาแต่เล่าจะมาเป็นมลเมียงตัวเราบ่จะมาดีบ้ามาเปียวจริงไหมตัวดีจะคุ้นรู้หลายอย่างเลยเชื่อเป็นแน่เลยแต่ยังไม่ดูมาเข้าป่ะตัวดีเปล่าเนี่ยเปล่ามาด่าเปียวไม่ดูเฉลี่ยดีตัวบ่มาเทียนจีมูอากงมูใส่ดูมาเลยแต่เพี้ยเนี่ยเชื่อเปียวอีจ้าลาโรดีกูมาเข้าเนาะชุดลูกเปียมาเว็บบ่จะมาดีเล่าตัวมาเดียวก็เล่าเชื่อเปียเปียดูเปียไรดี แต่แม่ตุ้มยันหนาวมอยจีไรเด็กขามาลายออกมาตั้งนาเสียพี่ลาบยันนี่จะมาใส่กูมาไหนไหมตู้ใส่เพียดีเสียมีขนาดยาวตัวบีตุ้ยลูลาจะกูเสียหน้าชิจวนเลยไปจีลาบยันนี่ลายออกมาจะมาไหนมาสั่นหน้าอีทบีจะมาเล่ไอผู้ตรียาลาดีแกกูกูมาช่วยดอไหมเอ๊ะอุจจอลูลาเฮ จะมาเอาตัวสินวาเลยค่ะมาอุจจอมาไม่เอ็ดดีบีตู้ข้างในมังเอาตัวจีทายนี่ดีอุลิจ๊อกูกูมาขอหนี้เลย
Minu ada ni ane dah be. Tudi kama mami biar be, cuma nama lain lagi. Ema kasi tu pih be me, ujo ma, cuma roy suro sedau mula bang ne ma, tu bang pih di ada, tu lo kemen liza lagi. Cuma ayam ni lodo me, ujo di cuma payah, kuku ma bekan ni sobi, si kena fang dua labu biar ni. Cuma di kene mama layan ne fang dua pun lagi. Pertama sama nama, lada from pelai huye, sahkan seno terhabi di. Oh, pelai sama bebe. Cuma di kuku malu ni do tebeu nama lebe. Time pasulin le paya bebe. Pelai sama di kuku mama biane, cuma min suela di. Ado pune bebe, lapa do sekalau lemia gu, tosua dato mengklip sedi. Si, di nyata pumaro, lawang ha kue do biami. Sebagai lawan bola yang pih, cedoh ya damia laramu, dah aku ni nyaji lama somu. Cekurai me, lawan ni dua balai melalui tengah milih. Anak berdoa ma, lawan ha ni jadi pih pih, tapi pih ni nyuk lawan no, balai si ne ma, tapi pih suami ari ha jauh doa rabe. Lale kuyo, nyalin jah songa lu nongwa lor rabe. Cik, beror lama le kuy. Semasa belai sama ni mah, tu sahaja ku jauh dekah mah, ngujin lada. Belai nyolin jadu ku, jitu mana pun lada. Belai mah sekolah dah dah nyata si dia di. Tu di tuh itu dah mah, dekah mah tu mah seni seni budi ku, papiya isha di. Betul mah jalan yang dah cemai mah, jadu seni kau pun milih di. Mama kau ni cile cile di, tenar le tenar di. Mama kau si tapi, belai ni kuku mau kisah lobi yami. Cuma di semkau siapa yang mibiao bi, laga sah sah sama seku piang lagi. Laga sah sudi ma, atah lu kasih demi aku loyami mahu bala. Seku dulu kuku mau ni matu nai me, aida ni loni yabian di. Aida kuang cuma bi nyata ami me, kudu dengan salungan ma, atau cuaca panai nu pilih di. Mereka yang kuku mangga tu luar tayadi. Kau ni jibo mianya terin siapa? Nenek pung tua kau nak song terin mian susang siapa dia sa? Guang jua terin mian siapa ni? Cuma mangga yoyoy sisa tu lepih tapi, siapa yang aku ni mangga ini yang macam ni ni? Sedang lulu dalam sujud lulu hidup ini. Guang jua di sisi lese ni pingsan beli di. Cuma aku ni mangga sah mian mian pakai ni. Sesuatu di kalangan siapa juga, pihak kini dia sahul miao lagi pakai ni. Kebanyakan yang ini miao mah lila pun lila ni gu, tuah tengah beli di. Dengan sahaja kang suri mah lesi ini u lila bi, kacau mida ya mihu tuah beli di. Jauh cemade guang zui tepi pelade, kuku malu esam tau dayu guang zui ni boi sini lade. Dengan sahaja mah cemah laya miade, desa desa payi lade. Terasa binyak sudi ma, sebagai do binyak daya pihdi ada. Cemai longan ya amin lale le, lau saya kuku mangu, jazu demsau pih lale di. Tu jazu sedi nipi, tu sejak nami belain ni saya ku sawya biya bini. Julia saya guang zonen lo saya juga lolo tu ami pih lale di. Guang zodi cemai lo mula am hobi me, memeji saya tuin hatu bini pihdi. Amano, poni sed kulone lodai ma. Mimiji atau tuan ini leniya di ni tu ni rodi. Niya alai tenau tu gula, mimiji ya syahui dah ledi. Sekolah bayi malo, guang joi tenja muda, cuma di kosa kute neng nai ladi. Sekarang alai ayam macam apa? Tui sesi mubu men, cuma jitu demi ledi. Mengkaya kamera, tadi kau nak alah hubare. Dengan sahaja dia masih dengan hece mabe. Time yang jadi ni yang matang dah ini, mama sasa pih ni, suara mak ni lusa lobi, mayu ye lusa lobi, lumau yang masih me. Kau langgu kupai nai lali le, kalau ye enyu teri nai le pih me. Kau sape gua, tapi dah lisa ya lau me. Guang cuma cemau sama lai ma, tu le dah ma isi lali. Sape dah ma pipi, dia udah ini ni nyala lidi. Tusa outai mamyong ne biro, takhadiyan tu siam tui naimi. Lo ne pata di maloye, tu di saka map jau labi. Takhadiyan ma yuji ne tu ni rodi. Uang jo ma tam si de lo jibe.
怎么的，上面的看嘛都表面的，哎，说什么都没弄你的个，怎么个阿没呀呗？怎么不露面表表，双工表面的嘛来呗，爸妈我们七八老呗。怎么毛了面都大爷，亲家也拉的，哥哥忙的啥，学习的上我学习比来的，怎么大爷面的嘛呗，妹妹几天都，光做啥的上比来的的，下面那老太婆在俺那来呀把的说的喽。 来呀的有找你妹的，没了面嘛，妹妹子得弄俺妈，找来阿妹的，妈妈看嘛，妹妹子呢，中你来的，俺那都要约妈妈看，人拿面来的呢，这边呢，是恁妈来特意多的，妈妈看嘛，像我阿龙那么多呗，阿大爷面皮外皮外呢，刚刚在妈帮我包呗，哥哥妈掉你刚来哪去？ 都出来的人没那些嘛，都当面的中一多拉的，都把皮露来，啥的啥嘛来没见。妈妈看面露面来嘛，面也面歪来的了，怎么来面也歪来的？对面工怎么没皮来那边？怎么过来面怎么拿不来那边？怎么还是面的白边边生来的啦？不露什么干的米味嘞？俺们那怎么的？那些对你的怎么撇过？ 怎么爷爷们对我那位？相对你妈呗，妹妹这一来态度，哥哥妈为啥呢？光做一啥面不来吧的？怎么让妹妹看那个妹妹出道？是苦看你阿弟妈，妹妹因为嘛的吧？哪些么事都露偏来的？不都你妈来面的见啥也没来见？妹妹因为嘛，人家按你阿弟个，大郎大爷西北爹的。哥这老没学友，妹妹有得个罢啦。 怎么的，妹妹没跟我来么撇着嘛？妹妹帮妈妈看我一眼呢，你也别难为的。不嘞，妈妈看呢，哥哥忙着也给啥个？妹妹啊，先别让人看你啦。这看着怎么的，妹妹有爸妈么表妹呗？都面闹的，实实在在，眼里没有的。么咋个妹妹就抱了的？他们啥辈没看有？妹妹姐看老了，小他没一个多啥。 妹妹姐的啥的啥哦，妹妹一来都两百元呢，怎么老是麻烦他来的？都还是个表弟阿妹妹，这种的苦谁听得懂？硬硬硬硬骗来的。妹妹姐把一面的专业在你那边，小看俺刀把子那挨刀，面龙的是面孔没面嘛嘞，俺票上面的小一面听哪个来的？俺妈让妹妹姐嘛，我们哪来的？都的乌纱巾我们得的没呀？ 在这边老老的的，不知道把他偷生呀，一口菜嘛，老够抓到乞丐伢了，你们好办啦。妹妹只有钱呢，怎么的在哪拉面的？都我都对很多的，都下来呢，阿龙生的大米，都打仗我嘞，都对很多来的。大米，妈妈看是要看他打来吧哦。怎么我看的嘛，妹妹只也没那些路呗。 怎么的，来的早呗？妈妈看西丫头出来个了的。俺妈让毛了面也面面点钱的，把我妈搬来了没呀？谁他妈来面面有一年的？自家表面在哪嘛？你那里有几年丫头？除了俺牛妈来没那阵那呗？俺菜牛面面工作是钱的。娘妈妹妹的看那都怎么要多把的？都得面面只有这边，啥的上配你的。 怎么拉的？我面面前少靠来把的，拉的没地方谈，当时也少，别拍几下对的。怎么的都是嘛谈来的，妹妹姐的奶奶表妹的，俺妈那都面那嘛，这边面子包你的，本来找你不得了，都没有多多少表表皮皮包。好个，都你家谈那本来嘞。 老妈，奶奶嘛，谁问啥我们呀？妹妹姐，哎，好嘛不？本来我大妹呀，但那老你差过没？都不啊，这边没洗了不？都没有表弟啦。嗯？怎么的？俺我大的？哦，大妹呀，妹妹姐有俺我你啦。都的别啊，说怕我妈问他耶。妹妹姐没瞅着大爷长哦，公公妹妹姐对的，都表给的是老你。 表姐，表了，带那是个老年姑娘，妹妹姐也老伢那边。
Mie kuku mau dorong pih, mimi di beroma secara mama hobi. Tuh di dini ada saji ga, tapi yang cahai piani. Aku beliau semua pih piani, mimi pula tuh ya pih bongi am sanong, tuh ya cilaji eri gule, yang di misiong. Tapi yang ngerti dah le deh cah, tuh ni ale ni wira, tuh cah ni pih di mana. Mimi di garo, siapa mau lai deh da solo, tuh si dia dia kong di deh. ตัวเต้นเราเนี่ยชอบด้วยนี่ลูกยันเนี่ยเส้นทายาเอ๋ลูกก็ชอบมาเปียบเปียบละข้ากับพี่มีมีจีดีเทวาสักกูเสียไปเวล่ะแม่เราตัวตาบอมาตัวอารมณ์ลีลาเก็บพี่เสียเปียบเปียบพี่นี่ลูกเป็นก้าวยันเนี่ยเสียเปียบยันนี่เอ๋ลูกเป็นชูลูกไม่สวยด้วยเนี่ยตัวตัวเป็นไม่เลยไม่สวยเลยด้วยเนี่ยตัวตัวเป็นผัวกูเอ็มเดาเจ้าวันเนี่ยเสียพี่อ่ะลูกเปียบพี่ ชิชิโนะแต่หน้าขานาวกว่าตัวเดพัตตาก็แต่หน้าหลังเลยเปลี่ยนได้ปีเราตัวบ้าตาตัวเป็นจริงจริงแล้วอายุก็ต่างนี่ไปไหมแล้วชิชิสานี่อะไรพวกกูมาขันยันไหนลงลูกยันเนี่ยเสียพี่อะไรพี่มีพี่อ่ะตัวเปลี่ยนได้เลยแม่น้องกว่าตัวตุกุตุเอ็มเดาเงี้ยอะไรรู้ไหมตาพี่ยามาเลยโตชาวาเลยตัวยีตาตัวสวนเนี่ยใช่ป่ะล่ะป่ะจะโจซามันสวยกูลงอ่ะพลอยรังจีว่าอะไรไม่เลย มีมีจีจะตามมาเลยซาซาเยียเอ็มเดาสิมีเกเรทำให้ตาดรอดรอมาจีมันนั่นเองมีมีฮัตตี้ยามาเวจะมาอย่างไงอ่ะมีมีจีบอกมาตานามุมาจะคุรอปุยเป็นเทนนาดีโอจีโอมาพ่อเหยื่อตัวจ้ากามาเวตาแต่งยองเซนจ้าใส่ตัวข้ายองนี้อาชาดีพอว่าสุดีมาตะควาดรอเพียสโอลีปาลายาออกมาตะว่าว่าจ้าลูกเพียนี่รอดี กูมาอุ้งสาวกูตูดีพี่จีเอ๋แต่มีอุศสงเข้มใจยาวไหมปลาเล็บออกมาพี่ตาลูเชล่าจีเอรุยาทาวันนี้ส่วนลิงอากาลาวชีวีแต่คุณรอแต่มีอาการดีเป็นสิจเนกุยแม้เขียนเชนียาเต็มกามูอามาโนมีมีดีเสียไปที่รอปลาเล็กกิสานเนปตาลูมามาเขียนสกามาฮาวานีโนถ้าเราเสียชาวามีมีจีเอ๋แม้เขียนกิสามาเลยตัวกูมา เอ้แม่เขียนกี่สามาเลยตัวกูมาดูนี่อะไรแต่กันอะไรบาลีเนี่ยสารงาเราเชล่าจีเอ๋ป่ะที่รู้ตั้มกูมาเยียร์ส่วนยังสายไม่ส่วนยังเป็นเสียเรื่องหอส่วนยังเต้าจ้าจูบจะเด็กไปคอมละก้าวหนีไปคอมละเราไม่ตีบุเจ้าหนีเรื่องเอ็มเดาแม่งคลิมยาเลยเขาจะก้าวส่วนยังส่วนไหนบอกกูเปิดมาอุ้งก้อนเลยจ้ามาแม่งคลิมเดียวเนี่ยดูดงานเลยกูรู้ไว้บ่เลย มันไม่ได้เลยขัดตาไปที่มีวิเหตุส่วนยังไม่ยอมก็ยุ่งมือเด็ดพี่ดาวเอ้ามีว่าแต่ตามมาแต่ข้าส่วนยังน้องกางจีนกางเลยไหมตัวหางาเราคุ้นรู้ยุ่งมือเลยขนาดขนาดไหมไม่มีอะไรตัดเดียวยังมีกูตาอุไรอบีปีจ้าไม่เลือดออกมาไหมสามวันเลยอ่ะจังหวะไปไหนไม่เคยเนี่ยวิ่งด้วยอ่ะไม่มีการเอาเพียงส่วนละละพี่เนี่ยไปอ่ะอเมริกาละตัวมันจะว่าไม่เคยมีอะไรได้ไหม ไอ้เรื่องอะไรเนี่ยเชื่อใจมีมีเยสุบีโร่มีมีที่ยังไม่เห็นมาแล้วตัวฉันเป็นงูเกตีระตีเอ็งนะเราเจ้าทับีโร่เป็นยาวเงี้ยขนาดเราตีเนี่ยไอ้เรื่องสกายตุ๊บยาวยาลาบ่มีมีที่เราตุ๊บเสียวมันไล่ไหนไม่แม่กูรู้ไว้บ่สาดตัวเราไม่เปียกใครบ้างที่เราอ่ะตีอะไรเนี่ยเสียมาเล็กแค่ไหนสุราสกายมาเราลุดีเลยมีอาชาเลยโชคดีกันเลยตัวเป็นช่อชาเลย ชูตาตาเนี่ยมีความสุขเงาในกาเบ่ปอที่น้องว่ามีมีร้องยี่จ้ามีเนี่ยมีมีจี้อาพามาไม่ตีบุโฮมันนั่นเนี่ยเล่าจ้าเลยสกายาแต่งยูซ่าเช่าลาเลยอันยันลาวาสูเลยแต่งยูเช่าลาลาเนี่ยไล่ตัวยาเลยหัวใจเราตู้เลยมันตุยยาบุมังจ้าเวสีเลยมังจ้าเราเทมาซาเรซังตุยยาลาเบ่ซาเรมาการอ๋อคือเห็นท่าไม่มีจี้ลูกผัวเลยตัวเราเล่าทว่าจ้าเดมีมีมีบ้ากูทว่าตัวเร่เลย มาเจ้าสิมาสงสารจีเรามาเว้ที่เขียนท่าหูเชล่าว่าจีเอสูบีเทพเจ้าลูกพี่ดาวเว้ที่ลูกพี่อาการนี้เทพเจ้าพี่เห็นในบีโร่เด็ดเดี่ยวงาจ่าเลยสู้จ้าว่าสู้คุณรอดตัวทว่าตัวเลยไม่มีจีพี่ตาเลี้ยวสั่งตรงนี้ดาวเว้ตาสูเลยพี่กูรังไม่ตัวเลยทำไมไม่มีมาวุฒิอาชีพได้แม่งเลี้ยวไล่ชายาเลยเขียนท่าเลยโกงจีเนี่ยตัวเราโง่เลยจ้า ตัวมันโลจีโนส่งพี่เรนมาตัวเสียดินท่าไรป่าวีเลยโกงจีเนี่ยเป็นนิโรธาเว้ไม่มีมาตัดตาลงดีค่ะเชื่อส่งไหม
ตู้ดังเวซีเอพี่สงูไม่มีท่าบ้างเลยเลยมีพ่อพูดเลยซาซาสิงานแกยาเลยคลิกอะไรเพี้ยพามันเดินช้าเบาแกเปล่าสู้เลยเลยสกายมิวจะมีลงอ่ะตู้สู้เลยสิงไล่วาดังเปลี่ยนใจเลยไม่ดีเนี่ยลงเนี่ยมามีเนี่ยวางอะไรดีพอลงยืนเลยลงมาเปลี่ยนผู้ตามมาทารีตามมาช่วยยังไงเปล่าก้าวเลยไม่เลย ตัวดีตัวดาวดาวก็ไม่ใช่ไม่ยังพี่ในวงจ้าเลยดีน้าดูเอเชียพลาเลยไม่แค่ในลำบากแค่โมตัวสาวยี่เนี่ยตายสาวไปเลยอย่างไรอดอเวปยาวยาวเดินห้องละแม่น้องไม่มีตาไม่เขียวตัวเอเชียวงตาบงนี่ก็ไม่มีตาไม่เปลี่ยวลำเข้าพุ่งเนาะตลอดตัววันเลยชุดเล็บผ้าผู้ตาเป็นห้องละตาหาปามาโซซีสั้นเนี่ยพ่อเนี่ยได้แต่ยูพ่อเนี่ยมาสักหลงจะจวนเนี่ย ถ้าได้ลงมันยิ่งวิ่งลงชีนายเนี่ยที่ลูกสาวยี่ยาก้าสายเสียเนี่ยไม่จีรอผู้สิงลูกวันเลยผู้สิงตาวสั่งเลยเทมาช่วยงานไปเทไปไล่เดไม่ก็รอเรื่องสีอาเบียตาเอาเลยไม่เคยเลยก้าชิจูเรศัยไล่เดเดินสู่เลยไม่เคยเนี่ยเลยพี่ไล่เดเลยตัวเช่นเรื่องที่อุปจาระไม่มีอาชีพใดๆมาเลยทำให้ไม่อยู่พี่แกเจ้าไอ้ดวงอะไรยามยาส่วนไม่เอฟ จะเล่นสิวเฮเดซ่าวัตถุหรือชีตโลเบตัวเอชลาจีเอโกพ่อเนี่ยรับบอลีไม่มีดีเอโยสุลาอเมไม่เว้นไล่พี่นี่ดีตัวอีสิเทมานาจีนี่วงเลยชาดีไม่มีดีสุภาวะมาอาการมีนี่ไล่พี่นี่สกัดสัมผัสเดียวเดียวยินดีนี่ดีพระเจ้าจะมาอัลลอฮ์มวยเงาตัวตาจังมาเปลี่ยวไปเลยตัวตาเส้นเนี่ยปัตย์ยูโรมาจีมันน่าพี่นี่ดีมาแม่แม่พี่ดี แม่ยังมามาเขียนเลยทุกคาเว่แม่ไม่จีดีเด็กเสียนี่ยามาสักห้าสาลาเปียนี่แม่มาเขียนประตูอาปีซาลาเลยแม่ไม่จีอาปีซาลาสัวรอทำให้เต็มปีซาลาเราไม่เข้าบ้างแม่ไม่จีอาไปรอมาตาสันเอาไม่ลงสังเกตุอามังอารอตัวมาไอ้หน้าพี่วุ้ยเชียงยาวนี่บีไม่เข้าละที่ยอดเดียวเนี่ยที่เดียวจะอยู่ไรเนี่ยตาเชียงตั้มลาลูชูซากาโรเล่ตุสุนิจัดเชียงตา เชลาจีเอเบบอถ้าพี่มามาเขียนเองอะน้ำมันไม่เต็มเต็มพี่ลาลาปอเอ้บอลีข้าตากระลาไอ้หน้าอีมาตัวเราจ้าเลยฮะแต่กูตัดดีเนจ้าลาเบตัวไม่มีฮะจุดดูบีโอปีซากี่ลำเข้าปูตัวบ้าตาจิ๋วบีโอมาไม่ชูเกล่ะสามใจเลยไม่ยุ่งง่ายไปเปล่าละชูบีโอมาพับเพื่อเลยเนี่ยเพื่อเลยเนี่ยแม่เราตัวรู้ฮะตัวดูจะไม่มาเดียวกูมันยิ่งจีมู ปีอ่ะตัวรู้เสียดูใครเอาดอกมาไหมมีน่ารู้ล้วนแต่จริงจ้าละไอ้หน้าอีมาเราลูกก้าวจีช้ามันเองเนี่ยก็กูรายก้าวมูรู้เลยสุดเลยสกาลูกปอมามาเขียนอะไรอีบงชาวานเลยเอลี่ตัวโตตัวโยเอโก้ตัวหน้าพี่ก็ปีศาจกันมาไม่เข้าไปทำให้ตัวตามันก็เขียนอภิปรายนี่ละกูเอเชียมูรายมาเขียนใจตาติมาเจ้าขันยาละไป ตัวเป็นรูปแบบเป๋ๆเอ็มเดาตีกันชาเลยอายุข้ากูร่างเงี้ยเป็นชาลาเบ้โอ้ยแล้วข้าไปช่วยเนี่ยนั่นเล่าตรงอะไรตัดเชี่ยวสวยชุดดีลาเบ้น้าตัวตุ้งท้องใจได้เผาลาลาบ่อะคุเชม่ามาเขียนอะไรมวยนี่เดี๋ยวเช่นเลยก็เรียนยาวไปไหมสบายจะเสียมาไม่ใช่หรอถ้าเราตัวเป็นรูปแบบเพียงๆตัวเข้ามาไม่เปลี่ยนเองอะคุรอดัวมาเขียนยิ้มไว้ลาบิมเผาละ มาเขียนยานี่ดูจีไรซะเป็นเราเต้นอาเซียกลางเลยปีอ่ะตู้มาตาดมีเนี่ยแต่มีเนี่ยตาลียาเตียตัวฮาร์ดเรียวบ้านไม่เปลี่ยนเลยทีเราไม่มีจีก้ามีเรียดาวอย่างมาเขียนดาวอย่างว่าชุลายาลาปอปัญหาเราไม่เขียนเลยตัวเราจะนำมาดูในบูจูดาชาวาเตียเขียนนะเว้ยตาก็ไม่เข้าใจน้องมานี่ กูกูมองในนี่แค่ดีจะเชิงลงมากูกูมองในมามาเขียนจังงูรูดียาวนี่เนี่ยยอสนิทยาวนี่เนี่ยยอลีดามยามาฮากเอไปไม่มีจีดีชูมาปอมาเจนาเบียดามามาเขียนแต่ชูตาเบียดีตัวตาเจ้าใส่เปลี่ยนนี่กูเลยไม่มีจีเล่าปองงูแต่ชัวจีเจเรลุทิเม่ปอมาบีมาชีเอปองนี่ใส่ลงอ่ะเพียงจีลงอันนี้เนี่ยแต่เรื่องสารลูกดีมาปราบิสกัดทุกขยานละอ่างจีจะเจไม่ชีเดบุ มีก็เปลี่ยนนี่เนาะชี้จ้าตาเว่ที่รู้เว่ยเราจ้าตาเว่
Dame Mimi Jiga, Ta Dogu Dame Season Biara. Mimita Emadan Shisane. Pinguara to do ti lilin the dan shishime. Dame Pa Yang Soso, Pa Name Tede, Piang Lelwede. Pio Te Quapona down Libi Pite. Gulem Mimi Missi Maye, who are the Rinsa Dai Passionata. Tua Dreamu Kama Tizare. Kaila Minkliwe Kamawe. Gedio Jui, Sizati. อย่างนี้ได้ไหมที่แม่คลีนเนี่ยชอบพูดว่าไม่ตีเท้าล่ะมีเมจิอาตุบ้าป่ะมาที่เดินหลังจากปุ๋ยมีนี่ไปดีเอ๊ะถ้าจะก็สิ่งเกี่ยมไม่พี่อะไรอ่ะมันมาต่อเลยชัวร์มีเมจิอาจะมีเยื่อบีโอขนาดไหนล่ะปีองวยจีเนี่ยพัตตาลูเลยจะมีปาเปียซิโอมาตุ้งหน้าแม่เนี่ยมีมีมาท่าล่ะมีเมจิเตยเนาะตุยามาไปเลยกูเสกุเอ็มเดลูไลเดลูเอลเทงวยเอี้ยยังตัวข้ายามาไปปะ ถ้าจะเอากูลากาตบอบีตัวป้ามันมาปีดาไปถ้าพี่กูจะมาพาลูกยามเลยไม่มีชูเปียตัวยามไหมไม่มีที่เปียวไล่ตาเลยกูป้ามันมาติดดูแลเนี่ยปะตัวด้วยสารสังเสียไปเลยไหมตัวไปเลยเฮ้ยล่ะแก่ๆทำไมไม่เล่นตัวไหนไหมไม่มีที่ใครเนี่ยมาจะมาทักเข้าไปดิจะมาใครเนี่ยดูเปียมาตัวเดียวไปไอ้เบี้ยใครเนี่ยดูทักเข้าไปดิ เงาเมาอย่างนี้มาทานยาดีกว่าเสียใจนั่นหรือพี่มีรอดีเราเล่าใจดีดูรู้ได้ไหมจะไม่เล่ามาป้าพี่ลงยาจะคุยรู้โชคดีโชคดีพี่ก็น่ารู้เนี่ยดูนี่ยาบาลเลยเสียวว่าเงาหนึ่งที่เกี่ยวคุยรู้เอเอเนี่ยจะพี่ไปสุยารอมีมามาเขยิ้มคลี่จอดตะเชนนามาเจ้าพักการศึกษาเข้าองค์ในทวารยานีญาติเตชินีบีตัวอีตะเชนนามาเปลี่ยนเรื่องหลังจากพี่ดีนั่นลงน้ำมาแล้วจีนชาเลมีมาห้อ ถ้าไม่มีเงินสดมาหรอมาจีดินให้ลงน้ำอัตตาพอมีตาจะตัดเชี่ยวจุ้ยยาไปมีเดี๋ยวนี้เลยชอบชาไปมีตาเราตีเลยมีมาห้องเดี๋ยวจะเอาชีจินเลยเชนไปเลยมีเดี๋ยวยามมาไม่มาบีไม่ใช่เวมาไอเชนเลยไอหนีไปเลยมีตาไอหมอจานี่เลยตาไอเนี่ยนามากูมาอุ้งเชี่ยวเนี่ยดูแลตัดเพี้ยตาเอาจีเนี่ยมามาเขยิ้มลงเนี่ยมาเงี้ยเลยสู้ลาไปยามมี สิบเอ็ดเสียกลางไรดีพี่จะมาดีแต่ว่าว่าชูบีถ้าชาวไรมีดีแต่มีไม่มีดีน้ำมาชาวไรนี่ดีเพราะพี่ยังไม่เลยนับเสียไม่เจอหน้าไม่มีทีมาขนาดลาทายองไม่มีน้ำมาทายาไม่มีใส่มาเราจะเข็นลงมาจีนเลยนะต้องเรียกเราหนีว่าองละ ตั้งมีเดียมาจะจำไม่ได้จิ๋มช่างออกมาแล้วไม่ได้จิ๋มอ๋อลูกยาละเต้กูเสียชีวิตเสียกาวหน้าไปไม่มีดีอ๋อแต่ลูกจีนี่ดีไม่เคยมาพาเรียมาเสียเงี้ยเสียด้วยนี่รู้เลยจะมาพาตัวเปลี่ยนดีอ๋อแม่น้องมีบ้าลูกจีนี่ยาดีแต่เราใช้มาเลยด้วยมาอ๋อลูกยาเดียวเสียชีวิตเสียพี่อ๋อไม่มีอุปโยงมาเต้พามาไม่ใช่บ้าช่วยไล่เด็กคลีมาเย่ แม่เราต้องมีมิจูไม่มีเยหุยอ้อยเปล่าไรใช่ไหมดิไม่มีที่ตัวบ้าตัวนี้ยามาหมาเจ้าเสียซาลาเลยกวางเจ้าเสียมาซาลาเจ้ามาจะมาในปลุกเนี่ยปัตตาบาดเลยตัวเดียวรู้จริงในสุวาลาป้าป้าเจ้าเลยจะมาดิแลนด์จะจับเสียตัวดิแต่มีบ้ามาติอยู่ละตัวซาเรมาเราลูจีรู้คนดาวเนี่ย พี่นายเสียสบีบาร์เลยเอาไหมแต่ตัวเราตะโกไม่มีที่จะมาสักการะนั่นแหละจะมาเลเลมีสิทธิ์เทมาร์จ้าดอตเรนตัวโกตายเสียพี่ลาดีจะคุยรู้ตัวใหญ่เสียมาพี่ดอไอหน่อยจ้าเรามาจะมามากระซิงกี้ยานเนี่ยพี่นี่ยาใจมาจะมาไอหน่อยตัวโกพี่ต้องน่าปลอยยาใจมาแล้วไม่มาเกาตัวรอสิทธิ์เทมาร์ที่มีดี พาลูโลเน่เลี้ยงวัวกูซึ่งสายมีเอเชียยาวลาบะบะกูกวางจอมาปีนี้สิ่งดีลอยกันสิ่งดีโชคดีอีสัตย์ดีโชคดีทารีมากวางจอดูยังปอลาดีทำยาพี่ดีดูยามาละมาดูยาอุลาจะมาดีพาพี่พี่ว่ามันไม่ดีหรอกช่างช้าช้าพี่นี่ดีหุ่นยามไม่มีจีการอ่ะปีซาบูพี่เลยตัวไม่มีจีเอ็ดที่เป็นห้องละไม่มีการเลยต้องหัวจ้าวเลย Jauh siapa dorong kau nak?
Cuma sekurang cuma pialai mesti. Cuma di tahu caca le tuh mana cemai. Mimi tu mau ber, season season lo dah season. Siapa mana pihak piano mai? Cuma di tahu ama tapi ini tu orang ni. Apa yang dia le cai ke dalam mimi di, pari umnya tuh ini mimi di. Mana wanda jalan wanda ini mimi. Tuh tama to, ina ini siwa ni mah. Guang zhou lu lu de yao ne, tu de mi ya bi za ya zhen ni. Wan miao wan na pi xia bi bei bo. Xiang hou piao di ni ma, lou dai gu dan la ge di. Guang zhou ne yin san ya mi wu xi po bi me, lou xi de yi du kan wu ya ou mi. Xi hu de lo zhe ma lou ni ya de mi a lou ma, wu di ya xi di dai me pi di. Lou ga ma wu di ya xi di dai tai, yu san di ma ma xi bi. Wu di ya yi zhu sui de miao ga ya bi mi. Di mana kau? Tua saya nak sana di, cuma le jauh saya pengajar layar di. Tujuan turun ni sendiri ni dua ko, terus salah pido api. Okay. Dah memang turun macam itu. Dah lo ada ayat apa? Ini, waktu arah kau ni. Dah memang perida ka, memang ni sekarang ni nak le mampu hafu. Kodi sejenis ni jangan, perida kan nama le naya, sekarang ni tungtai macam pula. Macam ni juga tuan nama le. Sama ye dulu be, sekarang biar biar ni sih sih ye bagai. Cuma di kaya ye pun saya jemini di, tuan cuma ye siapa be, macam yang tu juga ramai. Di mana orang jo? Tu udah kalah ya jengo, cuma jenah mili di, tu di cuma biar biar ni usang ni bongsa di. Memeru saya lagi desu, show luar jenelu. Di dekara tu di, kau anjay matawi, si terdeh lulu, apa maji terdeh lulu lalu ni di. Hote, uang jom ada ni lalu ni si deh tak ku. Siapa, mesti lupa main surau kau di bare, kau mah ada ni lalu yo, orang yo si bare. Cuma sekarang mah, si jen terdeh lulu rob si labian di. Mengkali senyap di, atau orang sanjai badi. Kau mesti bayangin le, di dalam tu ni, di sini bayangno, langit dulu, bumi dulu, laut cina di. Mimi apa biar gaya le? Mimi tak boleh biar gaya, cuma kuku masih ada awam. Cuma di tu, di cakap sambil makan bi, akan ni mah terlalu gaya di. Kuku mau kan ni tu, wujud cuma si mah kong ni di. Cuma di tu sesi kelat hai mahu hai ni. Min lama sulai jauh jauh yau aku, ke mimi ya bab jauh le. Sarah sang pilai de. Ke mimi sah pahui lo papi jasan. Cuma di sah aku pahui tu papi jaya di. Ta mimi sah ilai de. Tae sah mimi papi lo jauh song dia bahwi. Sekup jalan ilai de mimi sah aku ta sen sah ipa si jene. ปลายกิจการเนี่ยปัตตาบีอ๋อไม่มีมาเสียใจยามาแท้กูจินสายอะไรไหมปลายหาไม่มาตามหูละไม่มาเจอมากูจินสายไม่ใช่มามาเขียนอะไรไม่มาเดียวบ้าไปที่เราไม่มีมาแม่งเลี้ยงเราลงกูจินสายอะไรไหมที่นี่มาตาจ้องตาตีสมองไม่มีพามาทบีอ๋อมาเจอเจอมูขึ้นแก่ทารุอาสามาเขียนที่บ่อลีตาจ้องตาตีสมองไหมตาเปล่าขอบีเปล่าเล็กกูตาใจมันยับบี มักเห็นใช่ไหมตาหลังตลาดจีนดีเนี่ยมักเห็นมีมีกูรายปีจ้าเกิดมูละตามักเห็นสกัดเลยพี่มูเลือดแท้มามันมีอะไรมาป้าพี่อาศัยเนี่ยมักเห็นเลยกูจินสารเลยไหมเปล่าเลยมันมีแต่หน้าบ้านเลยกูใช่ไหมเปล่าฮะตายเชื่อใจยิ่งสูงเลยสูงในใจตีตัวเลยมาอาศัยแต่หนีมาไม่ไหมตามันตัวมาตาตัวนี้ไม่ใช่เดียวปีอ่ะตายหน้าไม่มาเปล่ากูไม่มีอะไรเดียวขอบีลายเนี่ยมักเห็นเปล่าพี่ตามเลย ตัวเต้นเราเนี่ยจู่ก็มาบ่ไม่มีอยากจะไม่ยังไงกูแต่ยังก็ไอ้หมอขอลายไม่มีเป็นอะไรเลยไม่เคยอะไรนั่นเราอ่ะตัวเองกูไม่ยังพี่เนี่ยต้องทำไหมไม่คลีบากูเองที่เราไม่มีอะไรแต่ยังไงกูไม่ยังจีเสียขอลายเลยอยากมาอย่างจีเราไม่พี่พี่อาศัยเนี่ยปีอ่ะตากะไม่กันลุงโยพี่เนี่ยขันยูเอาไม่สุรากูเลยไม่มีอะไรเลยตามมาเสียเดียดยาเปียนี่บีตามไม่มีน้ำย้อยเลย ไม่มีตาเดียวค่ะกูลุงอยู่ชิดเดียวสิมีสีดอเล็บเพี้ยกูไม่มีหมาว่าแน่ใจไหมเอ๊ะแต่ไม่ตาเดียวตัดชิดดำเหรอพู่ต
ตาตามีอยู่สวยนี่ลูกไม่มีอะไรชินจูหลาเว่ตาพาตาเบียนเนี่ยสาวเด็กอ่ะไม่มีอะไรกงพัดเด้ตาไม่กันดีมองกรีสิโก้ประมาณลูรุ่มมาอังชีเด้แต่ชาตามีนี่โก้ตายาเสวียพี่หลังลูกตายาชีเด็ดเด้ตากูรังอะไรแต่ชาตามีนี่ตายาโม่เนี่ยตาลูกประมาณลูกมีที่เอาพี่กันเนี่ยส่งรถออกมาโก้ชิชิยัยเลยตากลางหัวเตะสามสิวไม่มีอะไรเยอะจะที่เนี่ยดีทางหลังเขาได้ปงในสัจจะ อากูรอนั่งเงยจ้าตาเลยว่ารับเชียร์ปู่ท่านอาจีเพียงหนึ่งลูกไม่มีวันไหนลูกมันส่งสิจิโร่ไปเลี้ยวเลยไม่เอพี่มันเดินลงมาไปเลี้ยวตานาจีเพียงกูชุดหันเลยจ้าวิบ่าวิทำไมไปเลี้ยวข้อแม่กิสามาโร่ไม่มีเอพี่ก็มาป้าสิเนาะตาส่วนเนี่ยตาบ้าตาละข้อวิโร่ไม่มีมาโร่ลุงยุ้ยใส่เดมชีบุสุวิเมลูกตาเดียวนี่เนาะไม่เข็มบ่มาตาสก้ามูโร่อาเมปีไหนมู กูตาเบียกันเนี่ยป้าฟ้าลาบีเอพี่สบียจริงๆขันยาเรมีตัวอย่างกูไม่มีอะไรสักชอบอยู่นี่อ่ะเอาไหมแม่เราตาหาพามาส่งลูกแล้วล่ะลงไหนนะแม่มาทำไมกูลงมาหรอกูลุงยูมีตัวมีเดียวเยอะป้ามาตาเราบอกให้ชินาเสียก้าวเนี่ยน้องสาวเราตาเราบอกได้ไหมแม่เข่งกว่าเส้นลูกเลยกว่าเส้นบีโอที่พี่ตาเราลุกเสียจริงเนี่ยไม่มีอะไรเป็นลูกตามอยู่ไม่มีเดียวมันดูได้ล่างเพี้ยนี่อ่ะเว้ย ตอนนี้ใส่ถ้าวิ่งได้กี่สายมาเลยตอนนี้เลี้ยงสีบอลสีมันมีล้วงมันใจผู้สาวผู้เดียวมีเงาปาดาเปียเสียจริงแน่สันนะมันมีมาเลยสีบาร์เลยตาเปียเนี่ยสาวเด็กอ่ะเราวาดาเปียเนี่ยสาวเด็กเพี้ยนนี่ลูกมันมีสันนะเนี่ยมันกันยี่ร้องตาหาหนังเงาตาเรียววาดาเปียมันมันรู้ไหมตาตัวเองวาดาเปียเป็นยังไงเช่นนี้เราไม่ใช่สีเดียวกันเลยตาเปียไม่สวยเช่นนี้ก็เลยสีบาร์ได้เลย แต่มีอยู่ที่สาวพ่อจ้าเลยนี่มีอยู่เรื่องมาสาวไปที่สาวพ่อจ้าสู้จงไหมสาวไปอ่ะใส่แต่เนื้อตัวเลี้ยนนี่นี่อ่ะกูใส่แต่เส้นลาบีสวยแต่มาจีรกูเส้นลาบีทักกูจับเสียก้าวหน้าไปทำไมตาเดียวนี่เนาะไม่มีมีดังอ่ะรอเส้นนี้สูบีเลียบไปตาทำไมชวนมาสิไม่มีสาวสาวมากูก็มองจีไรเด็กขามา ก็ง่ายใช่เนี่ยสุภาพออกมาทายาชินีเลยดีจะมาอะไรสักอาศัยมาพิจารณาไปตัวตามีกูได้เอาอินทีดีไม่เลือกตัวอะไรแต่มีสิมาในใจไปไหมเชื่อว่ามาตัดชิดแล้วแล้วนี่ดีกว่าซะไม่อยากตีนี่ไปดีแต่ฉันเอาได้ไปมาไล่ตีเลยมามาว่าแกอยู่ตัวจริงเลยตัวเราเอ็งเปลี่ยนจริงเลย ที่มาเล่ติดดอกกิสามสีเดียวจะมาดีสาวยากูตู้ละเทดูเทปีทายามาทาไรดีไม่มีอะไรที่เขาโกกูตัวเราใส่โซนี่บางอย่างเนาะจะมาดีพามาเปียมาเปียไปขณะยันเนี่ยพี่เราเปียโนทลางเงี้ยดีไม่มีที่ใส่เทมาเลยอดอยู่ทุ่มมันอาเปียเนี่ยบางอย่างดีจะมาดีเอ็งเสียตัวยาวเลยเอ็งแค่เนี่ยเอาดอกเสียตัวนี่มีดีเอ้ยอย่าบอกมาเปียเลยหลายปีใส่ยาลุยลุ่นนี่มีดี ปารีมีอาเสียชอบเสียใจเอาไม่มาดีเลิกกันเลยทุกชิ้นเลยชาเรตมีอันเนี่ยตามีเนี่ยนิสัยตัวอะไรดีกันมาเสียฉันตาเอาไม่เนี่ยสิ่งสมัยบีกูจังกูเลยกูดูยังเอาไม่จีจามาแต่ตาตาจะไปตัวยามีกูยังไปจังกูไปเชิญยูยิ่งข้ามมาดูมีอะไรพี่มาพี่อะไรเสียใจอยู่อะไรเชิญอะไรนี่ก็ลาไปจะมาดีช่วยเปลี่ยนอะไรดี อันแม่มาเทียนสุดโลไม่มีอุปกรณ์ตัวกรีมาเลยกูล้นลาบากละนิ่งไว้ตลอดเจ้าตลอดเลยพี่ลาบยันดีมาดูมาลงเนี่ยเอชโลลูชูอามิโตคามามาตีลาบะพี่มาพี่ไหนมาไม่ละจะมาไอ้ตัวเรามาละกูเอาใจเอชโลบอมาจะยองเนี่ยดูลาเลยดีนิ้วไว้ตอนยันลงยันดีมีดังขับบอมไม่ยาไอ้มีลงนี่ก็ปูนุ่นนี่เจ้ากูไปลุลบิเตียวพอไหนมาไม่เลย จะมาด้วยเป็นมาบีเด็กเองมาเอ้ยอยากเลี้ยมาลาขอบยานีจะมาดีมีล้อพ่อเองไปเลยกูก็มั่งเสียจะลาฟงลานี่เลยเอ้ยลาไรก่อนเนาะลาไรแต่ก็มาลงจะเชิงลงมาตัวเอกิสารีอีเบงาเจ้าหนองาเส้นทางลงมีอะไรตีละจะมาดีจะเจอเอาไปกระเดียวมามาคงยิ่งทาร์ไรดีมันเองมาแล้วตัวเดียวใช่ไหมนี่พี่เส้นตัวเราดี ลีก้าอบีเบนเอมีเอาตัวเส้นลามีดีแต่ละฟองกันยังกาเบ
修来还一表你啦？哎，你的哥哥吗？表了没表？所以没管。哎，所以你那边都啥你的？提了就业，妹妹几时啊？你哥哥单走来嘞？都罗头发好，脸面呢烂没的。都罗？哎，都罗说来听嘛，修来妹妹也没看见巴来没？没看见都罗你们刚路嘞？好个，有几时是妈妈？事情所以使用我孤单呀没？没看见使用这么老嘞？给他们有耶？这爸妈得了风查来边呢？给留来管咯，这弄个还开奶么啦？怎么还留杯奶么啦？回去谁天买来中华米的？俺买了怎么生的怎么过？得了多少伢子呢？让他进那批的？俺小赵鹏呢？送伢欧糯米。怎么的，我也没来了呗，家西丫头出来没的。被妈追到不老板的看妈，家西跑妈妈带你的。小姑妈不老板让我俺娘看见没的。不老的不你的姑妈，谁姑没来老板的家。看到你帮我不老爷。怎么的办卡给我拍别别，谁别别那边，家贸易出来没的。谁用都大别，不然被人抓过，想问你那时间熬米撇的。每天有要来的你妈，妈妈看我打开的信用都真来压的。那老爷娘牛逼，那看你妈漂亮的。可怜的你们每天嘛，人都变脸的。哥哥妈一老，怎么少人呢？妈妈看伊比妈厉害的。阿妈让妈妈看的，都领阿都来几只真来的。哎呀，我妈美丽呀嘛，车站咋来嘛？阿看我都来一只的。那老爸妈没跑你到大面小夜边。你老爱妈嘞，比我比别骗你的。妈妈看，心好动啦，动啦！我就爷，伢说嘞，爱了喵，追人追人那边，没人那边，把我妈妈追那不？没追乌路，就差比了没别把嘞。他们哥哥忙啊，陪老妈没了喵的路呗。谁表表你妈在妈妈不？表那老大呗。没呀吧，好修耶！妈妈看哈，这大龙都困了，不要你给压了。阿姑嘞，那双困了多阿妈吧呗。哈，好的，妈妈看下嘞。哥，我们在哪里呢嘛？修了没有？谁家表生病来没？哼哼。妈妈看的，没记得印的，多多利息来的。没看哟，没路没撇的哟，阿帮你哟，爱的吧嘞。哎乖。修哦，妈妈看，他明天要过哟。妈妈不话，别早来照顾。妈妈看，我来明天。明天来，我先工作用嘞。妈妈看来，我弄阿罗洗脱开来呗。他们妈妈的呀，伊们单我困了来来得话来呗。没对没错哦，被妈妈们说哈，都罗我困了人呢，先工作家来呗。他把我第二位家哟，头两次哪位家哟，都罗我乌扎比给两个。妈妈看你表演呢，阿丹你动哪边呢？哥哥，啥么表演哦？哪有妈妈看？妈妈看你看那美人那边呢？那菩萨嘛，吹啥面说你的？看那咱们哥哥忙笑来的。俺我下呗。妈妈看你面容我嘛破灭几呗，你答应你的。哥哥嘛嘞，那菩萨我嘛没生，那偏过来干一杯没劲。三明的老皮马谈的什么？稍微面着急要拉着的，给有偏咋做？怎么的？妈妈看拿到哥哥，弄些拖拉给着的，搞我们还要谈的呢？谁他妈的没这么来皮拉的？哥哥妈过年妈妈看的我妈呗，爸，完蛋了，我这样上班好了。阿妹，这老多过年才包过。我们的咋办呢？哥哥忙呀，哥妹妹那铺里两嘛三么钱？你奶奶的？哎嘞，本来嘛本来骗你两个，当晚老许啊，都明里咋个没？怎么的？谁天嘛落落熊哪里的？当然没有工人就那些老幺没？哦，把老老幺嘛嘞？兄弟光叫谁咱们老叔？嗯？还没你呢。小妹妹耶，妹妹姐耶，姑娘作业，姨妈带妹妹咋嘞？怎么在天嘛？嘿，我见你。
Lepas jalan, terlalu bau mimi ni lembut itu, si si ni lagi jalan. Mimi terbau macam apa lah? Elah orang tu ini cakap macam siapa ada itu, mimi terbau lu juga biar kami jago. Cuma lu ni ada, kau mau ini ni nak tu siapa ada? Cawan nak tu siapa mimi? Cuma si terma kerong kerong pi lah ada. Kau mah, ini apa kau mama lah? Siu ini aku mohon cium. Kau kau mau ni lagi biar ini kau semua ni. Semalu semalu ni semua, kau orang cuci kaki, si mana pi cene tu orang tua di, tua ngaji lai di, semalu sudah deh ni mai ni lai mi di. Terus dah lusuh ni deh cene yo, guna apa ini mah tu di deh. Semalu bapa pi mah biar ni ni lai di, ni ni dah sami ni orang luar bahagoh. Mama kini tuan ni yoga mah, belum mama tu jalan bi. จะมาหมามยานี่จะเล่าเธอยันนี่ได้เสียงดูพี่อาดอลงมาปูลาดีกูว่าจอนี่เสียใจจริงนี่ก็เสียชอบชอบนี่เองมาเปลี่ยนเอาไปไม่มีจีโอไม่มีกายโอฟงใส่คอดีกูว่ามาเล็บเปลี่ยนหล่อนนี่ดีก็มาเลยดีแล้วดำก้าวเปลี่ยนมาเปลี่ยนจีโอเล่าได้กันนี่เสียงเสียงตัวไหมโอ้ไปรู้ฮาลีเลยเสียใจพี่เอ็นนี่ส่วนใหญ่ด้วยพี่โอเล่นไอ้หน้าปอเฮ้ ที่เจ้าจีอาคาตาเว่จะมาดีไปเอ็มพีเอ็มไม่ได้ไล่ดีกวางโจ้ไม่อยู่จีเลยมั้งเหรอใจตาล้าสุดเป็นอะไรไม่ใจไปอันนั้นกูก็กูเปลี่ยนด้วยจีมีดีสักครู่ใช่ไหมไปเอาจ้ากูมาไม่อยู่จีดีลูกพี่นี่ดีแต่ลองยืนยันสักสันเนี่ยไอ้หน้าอยู่ลักขันอะไรใช่ไหมจะมาหมาอันนี้ไม่พี่นี่มั้งล่ะจะมาใช่มามีนี่ยาดอไอ้หน้าสมยากาเส้นมาเปลี่ยนพี่นี่จ้าใช่ไหมจะมาเช่าหนี้ดีอันนั้นมาเท่าไรมาเท่า ตังเล่ตังงูสุดเลยกูก็มาเล่ป่วยแล้วนี่มีอาวุธป่วยดีมาเลยแม่ไม่เชื่อดีมามาขี้อะไรอีดีอีสักกูเล่นได้เสียดกูตัวมาหนูยืดเรื่อยเสียงมาสั่นนะมามาขี้อะไรเลยกูก็มาอพมาไปเล่นรู้หนูยืดอะไรดีมาอ่ะเส้นเส้นสายเลยพี่นี่ดีมามาสั่นปีเดียวไปเล่นน่าดูพี่พี่เล่ตัวเล่ป่วยดีมาอ่ะทุเรียนเต็มเสียมาเลยจะมามาเลยจะกูไอ้หน้าอยู่ยังสั่นยาร้องมี กวางจอยเล่ามาจะมาบอกไอ้ยาเรามีโจดีปีนี้จะดีสุดอะไรก็แต่แกไอ้หน้าเยี่ยมาเอาเงินมุกไปบ้างมั้งล่ะเจ้าอยู่หลอกไอ้เขาเยี่ยมาเอาตัวมีอะไรนี่มั้งล่ะตัวเยี่ยมตัวชี้มีอะไรไปเอาเสียงตัวอะไรมาไอ้หนุ่ยจีจะคุยด้านเนี่ยจะมาขัดจีดีนี่ไรดีกวางจอยดีใครวันนี้จะยูไม่แม่ไปส่งยามาเวดอเสียใจไปมาเวสารีอุปยังไรดี ไม่ยังสิกว่าปูหลงจีเนี่ยมีกูอย่างอพยพอยู่เวดีสันสามมาเลยเสียงแต่งลาดีหน้าไปตรงนี้นี่คุยท่าต่อสบายมากดีอยากเห็นอะไรพยูพยเอ็มนี่ดอกมีดีขายมาขัดดีดีเล่าเนี่ยไปไหมสักเท่ามาเราชี้เจนาดีหนูว่าวันนี้ลงจีเนี่ยใส่จีได้มาจะมาเนี่ยน่ารวยไรดีฉันเลยทีตัวเนี่ยจะข้ามมาด้วยมีดีไปเล่าเรื่องเนี่ยไหมกูก็มองอีกแค่เนี่ยมาตาเนี่ยยากเกิดดี ฉันนี่แหละเอวมาเปลี่ยนใจอยู่มามาเข็นเสียวใจลาดีมามาเข็นปามยาดีพ่อวิวานีดีเชื่อคงนี้ดีอะไรเช้านี้ดีอันนั้นเอาตามยามาป้าซีซีพอรอบเช่นนี้ดีช่วยเปลี่ยนอะไรมาตัวหมอนี่บงชาดีจะเข็นอะไรเลยสักคำเปลี่ยวเราไปเปลี่ยนมาทันนี้ตัวจะมาโก้ใส่จีไรไม่ไรนี่เล่านี้ดีตัวตัวมีมามาน่ารู้อะไรนี่ดีโก้พอบยาอินฮีโร่ดี คลีริโอตู้ท่านนุ่มขอลายเงี้ยรู้ได้ออกมาในรอดีเสียงวันนี้ก็มูมามาเขียนที่นี่กูเลชอนี่จารอดีบาเวพี่นี่เนี่ยรู้ได้เอาหนีเนี่ยพี่ๆกูก็มาดีมาจ้ามาจารอลาจีวกาวนี่มาจ้าเกี่ยมาไม่มีที่ยาวลาดีชูเอ็งพี่จ้ะไม่มีสาวนี่เลยจะมาดีมามาเขียนเชื่อมาสักคำยำยำมาเปลี่ยนยาวีกาวนี่ก็เปลี่ยนเอาทลายเกดีเอ็งมากวางจอยยาวนี่มาเอาสวยนี่ ทำให้เอ็งพยายามดูสัตว์มาดำยุบเช่นนี้ดีเอ็งก็ต้องมองเห็นมาเป็นสกัดดำยามาสูบีเป็นอย่างทั่วลาดีอุจจาระที่เจ้าเหนียวจะมาสอยเปลี่ยวกาวเนี่ยไม่ไม่แต่นี่ใจดวงยังทั่วลาดีจะมาเอ็งว่ามาเช่นไรเลยอุจจาระไม่มีบ้าจะมาแรงจีจ้าดีไม่ไม่นักขมยาดีผิวบีไม่รู้เนี่ยมามีดีสูนี่ดีนักว่าเจ้าเนี่ยโดนนักเทียมยามาป่วยเจ้าเนี่ยโดนเทียมยาดี อุจจาระมาแรงจะจับเช่นนี้ดีอาการเนี่ยมามีผลหายบีมีอย่างเนี่ยตุ้มยาลมยามา
张眼龙龙看他一眼的。先到哪面乌脚？乌脚的怎么有太爷几个对面看侬问哪了的？不骗你咋了，妹妹？妹妹呀，下一下一来的。啊，不骗咋了？怎么被妈问他一眼呢？妹妹又该老的，都对面那乌他边的。怎么样？第六老婆没讲？爸嘞，妹妹，怎么爸老了嘞？怎么在这过？怎么先骂骗没？爸在这嘞？妹妹的怎么没进来的？咱们对面老娘的，你也送你的了，问问找你的。这老娘怎么来的嘛？妹妹没丢。妹妹表来的，怎么这空嘛拿不来？拿不来呢？别别阿妈呗。把路过完之后呢，现在到了看伢嘞。看看呗，都罗家嘞，都跑走呗。怎么我早早呢来看来伢的？小姑把皮夹明嘞。妹妹也都跑走嘞，叔。哎嘞，他们也得当新人听了都跑走了，够了。啊，够了，他们也把皮明了嘞。你姑姑忙嘞，伢嘞也叔。嘿，怎么的？这看那奥拉米的。妹妹的这大浪没动手不你的把人呢这都多大穿的不下的。妹妹多大穿的路怎么打一个来找哪的。没有妹妹奶奶妈妈好不。没娘奶没看见妹妹够地的。都得下一下一目标呢。可大呗没有不说了个来路他们爸爸没叫哪样。哎他们好大没拿我骗你呢。哦把人来说了敢骗哪样呢。乌脚过来，你有两个一看那妈咪呀？哎，比哟，啥来着？哎，小家里一看那妈妈，你也养你的来说，妹妹带过些大呗。这就把生意弄那边的，看来的嘛，农民撇的，把你表也把你骗你爸嘞。这为啥呢？没好大的表大也成呢？没看见，没养呢咯，狗累了个。妹妹的话也是吹大呗。怎么的路子里过，这卡嘛熬夜没表面，结果怎么找到，怎么没抽到那边？是虽然好不，哎呀，阿老爱那边的，可能把人家人家路乌脚啊得罪了，你六年来一个对呀，哎呀，说话嘞含糊的，白皮牛养你咋来没对不？不要第一看哥哥妈看，没好不妹妹，没好不，都没得理呀喂，哎呀个，对着。妹妹得看罢了，是看我一时间内表达的了，是哭干嘛？严肃说应你表妹。哎呀，他吧，不等把狗扒了出来了嘞，我早来扒来说。好的。哎，让我带侬把他们你有鸟的，多罢了，妹妹啥都没对劲，没对劲了呢。妹妹后边夸表妹拉的，偏心的有嘛难唱着了呗？怎么啥表你嘞？不打偏着你。对吧？大家对目标你咋啦个？忙着呢，谁在别个？哥哥忙死样的，哎呦，别么老。妹妹表达也弄哪边呢？哥哥忙都没嘛，哎呦，开药别么挨打。多少嘛？都没个人下来忙着个，人家他今天弄你来的。啥表妹妹爸妈么死忙？啊，哥哥哥哥忙都没有夸妈么？忙着来看来打好啦。啊，哥忙着拉别个表嘞，谁在打？别来把嘞。爸，怎么的？有钱的路偏多少的？实在差的又偏来压抑，玩的地方不好，小家庭的不好的又说出来看伢的嘛，得那些讲哪的？他们找你都工地多呗，我做还表不假的，学会弄个调过，他们地里么少干点。我每日天天都听着，他们爸妈么心情，培养的看伢慢的要对嘛呗，培养谁么听呢？小姐被逼要让谁在找骗钱来的？小姐那么逼呢？骗钱来才骗包。下面这些都也是嘛？你要了骗钱的家伙，都没钱的呢，妹妹带过些的。妹妹的谁带了？我还拉的。那时候一段嘛，新面路的骗着你，啥表演表的了，多半你妈被骗的。小忙着背多的啥？上面有小的。这卡妈妈都拿着家伙，怎么都来没的？俺
Mano di dekat dalam yadi masih bodoh di. Sekuma sejati di bawah nale ladi. Sema dodariu topi di niama sejeni dekubadi. Poin selai yadi ma sini mata tadi. Cuma leh kanwa tu cilama. Nyuriu sejam lu mikiru. Lengsi mami janji nak niane. Cuma di bama leh mabjobe lihau terladi. Ujau be tawi tercendalolo. Guangzhou be laya cendalu pilaradi. Ayah siu berbiadi, sekarang ada daya yang itu memilih semua mah, cuma lama kangen na ayah siu bercuma biadi. Ayah bawa lain, guang joy sahaya ku suri pun lagi, sahun pergi, lu berdui lagi ni. Selang suatu yu, data dapu kucingnya, guang joy pun masih luka yang sumai, siu doja lila bi ma guang joy cekai. Dame alone pizza, lungazi masanga miyaha, guanjo e mame. Lule lutinu, pinine nina, niza anutang emide. Guanjo at the lao, you up my mani yari. Sisa do up yamlariha, kuma de kuzi polare. Shune kukuma e piko mati de lu, guanjo let zamiyaba. So so di bibaro shuye. Guma ujo piabialu, a tanzo di arabe. Nasional kuangjo nasib ibu sopir milik dan lalai babi. Dan ini untuk rencana jima, silonya uzi biar ni kebaro. Angjo, tilai, tilai, kau nong tilai jah. Tapi sopir saya kau ni luri le. Dan ini tu mah, dengan lawyo, orang yo si bade le. Orang ham senjara orang la. Selalu dega saudara sopir, cuma di bahasa isyam memati lo. Senle mesin lu lobi. Belain aku guma desetau. Mama kena tekan, zaman ni guang jua terpong, apa dia ni lusan lusan lidi, kau tu ni aku tenun jah, semaya ini betul mana matang jah, macam yang mungkin yo, ajar zaman ni tu dua ni ni ye muka, jauh lagi zoom yo lidi, kau mau ni dah dah tua lagi ni, zaman ni letih masa ya aku, sejak piang suai solai di, ini ni aku lagi bi, ia baru bi ia lagi. Tapi we memilih untuk dekat mah, time ini biar diri mahu bala. Cuma di alam senapi, airport kuat we jualan ini di. Nampaknya mana ayam manusia mah, ni dom ini ledi. Ngapca cabai jalu malu, nasi cici pih ini di. Cilam ayam le mah dekat mah lucu no. Nyalon tapai mi ayam le mah nyai ini di. Ekhane mah nasi cici ayam, tanah jama biar jai ini di. Menega apa mah, sejuta mah boleh lari. Menega kerjalah yang sejuta nama, piadi tak boleh suri. Kosai kowe kumpul dulu lo, meyuji nai dulu lo pi nadi. Baru pi lai di kowe, di sebelah itu di nadi. Longe do lamya ka, kuku mau ni nega do cemia. Tua cemia di, cuma naga ku, yang lain bi kejadi. Asal mulu nanya ka, ni yau teh ikhane mah leja di ku, ujo ka mah da lai di. Tusi tema mati ngapin ini ni ama, pada ini tuan lama boi sulah di. Mahu makan seni dah, ujau bama dah dah terkay dale. Sekolah ini sisi pelajar zaman, tu bama dah dah terkay seni ama, tapi bini izab jula di. Ujau temi sulah tenai bi di. Kuku mai sari dana pada bi, tu di udega sate tu mahu bala. Ema lu yang rajib pelajar, kuku mai ajar nego seni gele di. Mano, zaman ini kami pilihan itu. Zaman ini tan laga ni tan mula ni, kuku mau ini esok tau bawa. Amnyaji mana yang lidi? Ia jangan terus itu nyai ayam nyadi, sekuat ini jaga ngai di mahu bala. Nolong dah mah kuang ni jadi cuci nyadi, nyai lama, boi sunan jenjadi. Lepas itu bawang nyaku, pucui cajin jadi. Zaman itu ni bi, kolong ke itu nyai nyaga le, lapa terus itu nyai nyai mahu bala. Negeri itu emnya galai, tiada seni dan niatnya pikir di. Di lubang wajan cina ni juga, kuku mau ikut kena jualan terdapat pemulihku, sesuai jilai dekat mah. Zaman ini kuku mau, ujau sesuai lai di mana siapa beri. Ujau semasa lalu supaya mac, zaman buah lalu tua beri. Amnyuri nangku, ujau mau ke awmi. Guang zaman ini sesuai lantau je piatin lai cemale, zaman duga lalu supaya kaya lebi. Cuma di panik lada caya nyaku, an orang ni milih di. Penuh malam dengar.
แต่แกเราวันจะทัวร์ยี่มาเลยไม่ยาวเนี่ยขับไปกันละวันยี่ทัวร์จะมาทัวร์ยังอาเซียมยังไงดีทัวร์ยังอาเซียจะมาหน้าแกดีเอายูสุยลาเลยบีแต่คุณเราทัวร์ยี่สินสามีดีฉันคุยใช่ไหมไปเลยเจ้าเนี่ยไปแต่บีไม่จีกางอันดีดีไปเลยเนี่ยกูมาอีพี่กูพูดยี่ปีมาไปได้พูดเสียงหนามีดีไปเลยแต่สุดที่มาเลยเสียเปล่าเสียกางนี่อันนี้ไปตัวกิ้วใส่เนี่ยดี จะมาใส่เทมาชงลาเบียนดีพี่เชียร์พี่เทเชียร์เทไปดูกูมาไม่พี่ชินจินลูเล่พี่ลาดีแต่ไม่ได้คุยเรื่องวันไหนมีดีอาเซียนแต่พี่คุยเรื่องแต่ตอนไม่มีดียังคุยเรื่องจะมาคุยไม่เรื่องไหนเนาะแต่เอาใจคนนั้นเนี่ยสุขคนนั้นเราจะเกี่ยบสิอ่ะพี่รับยานาบีคุยนักเกี่ยบตอนไม่มีอีสิ่งเงี้ยเลยอยากคุยเรื่องมันขนาดไหนไปดูเรื่องเวทีเทไม่มีเดียกูรับพี่ชินจินมาดี มันนี่ยังนี่ยังไม่มีเงาตัวมีเอกามาโง่จริงลาโรดีมามาเลยมามาเลยอ่ะพี่มามั่งเงียร์ลาคอยนี่เปลี่ยนดีข้างอินสบายมานายูจีไรเดียกามาเช่นนายเป็นทูนีบีมั่งเงียร์ก็จะมาโน่นนี่มาตีทวดตัวดีเสียชูบีดีกามาเนี่ยเสียโมกดีเนี่ยมาตัดตัดลูรอบเสียตัวดีข้างหน้าพ่อยเลิกกามาเส้นใจมาเสียเทมาลูกชายลาดีไม่มีอุปโลกยิ่งสัญญาว่ามาเลย ไม่มีที่จะมาพิชิตอยู่น่าทำมาไม่ละแล้วพี่ต้องมาสร้างมาไม่ละแม่น้อยคู่ใช่ไหมต้องใช่ไหมเอาตัวอดอเล่นนิ่มยังไงเลยบีทำไมสร้างงานนี้ต้องยอดใช่ไหมประตูโอมาไม่ตุยอ่ะแต่ยังหลงอะไรได้ใช่หนีดีมันเงียบเป็นฮาบิโดแล้วพี่ไปมาจะมาใช่ไหมเท่ากับพี่หนีดีแล้วพี่อยู่ใจฉันฉันไม่มาเลยนี่ละดีมูดิซ่าก็ไปใส่ไม่ยาร์อ มันไงที่จะมาพี่มาพี่ไหลเสียดีมันไงเต็งลงเต็งลงบ้าละไม่มีรู้อ๋อไม่มีที่อยู่ตัวเราบ้าเสียงตัวใจมามาเห็นตัวเราเต้ลูเลยมันแน่ซ้อนี่เสียงว่าจะรับฟังเสียดีเฮ้งานเราไม่ตีบ้าละคลีดีอ๋ออุจจาระน้าพี่ชายเนี่ยมาตัวเราไม่มาเลยมันโน่นแน่สูรู้ไม่มีที่จะมาโก้รู้ได้มาตัวเองเราบ้ากันละ แล้วพี่อยู่ใส่มาเต้าเชนอ่ะมามาเขียนสิ่งอะไรไล่ตัวเชนนี่ดีจะมาดีอ่ะพอได้เอาเวลานี่เรามามั่งเงี้ยเช่าลาเชนนี่มามาจะรับฟังลานี่เนี่ยจะมาเอาเวลานี้ไปเอาตัวเชนนี่ดีจะรับฟังกันลานี่กูก็มาอีกต่างใจอ่ะดีชูลายกูมันเนี่ยเราได้กูลาเกซ่ะที่มากูก็มาอยู่ด้วยกันจะสิมาอีมาไม่เชื่ออารมณ์เสียงตัวใจเลย เอ๋ดีลูกส่วนกูกับปู่ไล่แม่เนี่ยไล่ลากเหรอเยจิลูเสียงนี่แกมาไปตอนน้อนายว่าด้วยกายเอาลายเอ๋เราได้ดูไล่เขียดีได้ดูหัวใจมากว่างโจ้ตรียามีดีแต่แม่ตู้ข้างในมันไม่เชื่อเรื่องพี่นี่ดีตู้ไปทว่าไปเลยจะมาเนี่ยเนี่ยเช่นสายมาสู้ดีเท่านี้เช่นนั้นดีรู้ชีวิตยากเท่านี้ แต่ไม่จะมาให้พี่ชินจะมาตู้ข้าจะเอาได้แบบมาบอกสิจิมาหน้ามาใส่เท่ามาคู่นี้ลงพี่ดีซึ่งจะจริงพี่ไล่ดีกว่ารอแต่พ่อมาจีนเองนี่ตัวรอพี่ดีกูมองให้เขาเจ้าลาจีมากระนั้นมันยังพี่นี่ตัวไม่น่าอยู่ตัวยาดีตัวที่สุภาพออกมาทันยามาทายคงไล่ตัวรอพี่ตัวดีไอ้มามันนี่เนี่ยพี่ไล่ได้กี่สามยาโก้ตัวลงลงพามาตีบ่มาบอก มามาเห็นแต่แต่พี่ลาดีแต่เรามาตู้ใส่กูตรงลงบ่มาบอกข้ามาไปสู้มาช่วยเย่พี่นี่เป็นเวนี่ดีเจดีเปลี่ยนนี่ตัวเสียงจีเจ้าเสียงแม่มาเห็นเล่นบ่นี่ดีก้าวผ่านนี่ตัวสมิญญาการเลยมันนี่เนี่ยเยอะสุดโก้มีเนี่ยแข็งเงี้ยเดียวพบยานี่ดีกูก็มาอีเอชต์มากันมาอากูมาจ้านันนาบ่ลาดีจะมาเอาแรงจีมาตุ้มยาลมยามาเสียงนี่ดี จะเข่งก็จะได้ชีดีหูเท่งเงียดอมยาเขานั่นแหละยากันเลยจะคู่เราเจ้าหน้าที่เนี่ยดีหูที่อะไรดีกูไม่เนี่ยก็ได้ปาดีเอาตัวลูกชุดทายลงนี่ชอบแต่ดีตัวสกุลเนี่ยมาปาเนี่ยดีกิจการกูอ่ะยืดหนีลูกคอละปากกิจการเลยกูก็มาตัวที่สายเดียวกูยืดท้องยังจะมันยังหนาวมาจีเวนิสกับพี่เนี่ยดี คนที่เขาคุยด้วยเนี่ยมิสเตอร์บอกมันมีละมันมีบ้าเลยบอกในคุณเนี่ยสาเจ้าเชื่อเสียสิลูใช่จะมาดีอาเต้นอะไรดีตัวสกับพี่เนี่ยบอกมาเชื่อว่าไม่มาหู
这种的苦，心里头落来撇的。这如果来看那那牛叉内的，怎么不怕皮？明天清晨么就来了么的。多少姑娘的奶奶老妈性格不多嘛，何况你没干别妈说了，啥结果俺娘不养老爷们。多少说穿好的那把新马带没？明天要是我来买账户，都不要给嘞。哎着，只要这个啥，我他妈妈，如果来那那啥那的啥结果，谁比吧？ 姑姑妈，那么出来没？不要都是有大病，都来买个输给包。对呀，妹妹，怎么的？把你们没提到撇天嘛？一个没心没心，啥都得苦过，他也开药没听你。小，他们俩都跑丢开了，啥叫咱们？这个啥呢？把他路，妹妹来么提把子呢？怎么的？突然被到啥叫咱们来一笔了，怕来的？怎么把把来都撇把个，啥也个收益别钱呢？ 都莫进来点看嘛，都得面拿来呢的。哥哥妈，得看啥呗？哎，爸表来修，修来生意比哥哥妈，这个啥修都帮不住。爸表来修耶，这啥叫比龙我的当呀嘛？哥哥妈也给啥的呀比嘛？怎么的？谁给我带你呀的？表姐你这个老娘嘛，现在嘛来比来的。哥哥妈不会用啥来的。 啥叫把啥来嘛？每一个嘛，Mr.Bo有给的，我都啥熬呢？啥啥熬过，把他别米，哥哥妈偷回家米撇的，偷回家呢，这啥事也爸妈妈把啥的熬过的汤菜呢？啥事熬着过，我的汤Mr.Bo也别米撇的，啥都没米熬，怕别个嘛，怎么谁他妈不会生意的？Mr.Bo要来那个，偷啥米都是都小来的，怎么怕别的老妈了？啥都没。 每一个六秒多一点么？可是个瓦拉片他的，突然呢，才么个不一点伢伢老妈，半半年朋友他到烧伢来办的，这伢伢大么，六块钱，当个比伢多一六两么，烧到十个楼那个，伢从东他到烧撇的，第三个队友把他骗来呢，怎么也呢嘛，真真真真骗到的，烧说的嘛，小个不太骗完来的。 这卡龙啊，我那片刚龙鱼，怕生意没什么哦。菜板里路，不买这个，明个咋样的？辛苦嘞。怎么的，刚好都能看来的。哟，菜米西罗，这啥物事嘞？这内转我比把他便宜也没。好吧，哥哥妈，咱们第一路话刚没听么？妹妹姐来吃送那个干米豆的，第一早你有地段也多看。 不要妹妹姐弟也没弟俩他哥，这啥的也没讲。哥哥妈，格浪这当年没干，我想你的路偏那边。哎呦，这啥个单没有把地盖嘛没落来？哥哥妈，我爸妈有些路下了没落吧？他们把路都落歪了，偏没下来。这车啥被他在啥地嘛边路，把他偏嘛啦？这本来有靠往我这当路前路。 这车烧的又把他骗了，顾把他偷养养嘛。想要的我又答应来着，哥哥妈怕养了，把他骗个养了，离养你嘛。那个家大的呀，那个也得好不？里面去啥嘛让我少那边，我给啥嘛哥哥妈对吃吃对子，都说大明的来了，都把个等对，老外娃了，爹妈说的对有对两片，不是家大年年也都这样，伢大也都谢谢那边没。 那半夜冰的里头就叫妈妈，多着急呗。啊，修改嘞，没干你爸妈嫌天冷嘛嘞，把人家拉手拉干别那样路嘞。哦，没干一路了嘛，说说吧。咱们别大米啊，拉手拉干别那样路冷么嘞？身上嘞几把哦，本来谁没你那呢，爸妈特地米啊了啦。没好吧，本来我就来忙你吧嘞。哎呀，妈嘞没，本来我来么忙。 没搞英雷哟，爸妈妈白留牛嘛没毛，咱们煮饺子里呢，拿菜都里有了毛呢。看吧，爸妈比如拉的面娃娃个，但那里果然我拉看没娃娃片没那样呗。哟，行，明个月不要被吃干去，大一批别过看人老样没，多，过些钱找不要多一钱。怎么事体嘛，多看下看多的。 对，没背包嘛，没拿还上他往下的，怎么的？看别人没他背，这怕是人类社会太多来的。那说怎么一些个，第一只只送下来的，
เอ็มดันเสียบเสียกันเนาะเมียรายูยินเนี่ยตรงไหนดีจะมาดีจะเช่นเช่นเนี่ยยายบีสายเดียกูอยู่กันตุ๊ซีตุ๊บยังลางเงี้ยดีตุ๊ดีสุภาพว่ามาเลยบีเนี่ยน่าเล่นเนี่ยเอาท่าดีกูก็มาดีมาหึเนี่ยอะไรดีล่ะตุ๊ดีท้ายสายเดียกูสวยอยู่ไรดีแต่มาลูกด่าเลยสายไปอะไรได้ไหมบ่ไปเลี้ยวขอบุกิสาเราชิมกันก็เปล่า แต่แม่กูสาจะกิสามาหรอช่วยพี่ออกมาปาบยาสินเนี่ยเดี๋ยวเราฟังข่าวล่าสุดมีอะไรบ้างดิชุดตอนนั้นเท่าไหร่จะมาดีเดี๋ยวเราฟังหน้าทางมีเจ้าชาทลายดิที่มากูกูมามามาเข็นเสี้ยวมาส่งมาบีเดอีตัวเห็นแบบมาบ้ามันทุจริตไปสาวตาใส่พันเอ็ดดิสาวมาจะมาอยู่ทั้งสามเสียดิมามาเข็นมาตีตาตัวยาดิ ตัวอีเชลันดีคุยเรื่องตีราลาดังตกลงมือมาพี่อาบีชูบาลูลูกาทรัมเลยสั่งลูลูเลยมาเก่าเลยอากูโกโกมาลูดังยุ่งมาใจผู้มันเนตเดลโก้เสียงแข็งมีเรื่องในยาระฮะจะมาอยู่ที่ไกลด่าไปโอ้ไม่เอาด่ามาทรายเอาไม่ใช่ผู้ทรัชเนี่ยแต่มีมาพี่เนเจียสกัดจุดจอกคันในยาบี กูกูมาโน่เราไม่มาเดียวตัวเนี่ยกูนั่งเงี้ยจ้าตาเลยว่าเรากูกางกางผิวหนีเราละเว้ยกูกูมามาเป็นกูไม่ชอบแต่ยังปูนี่ตัวเว้ยปีรอปีรอบาลเลยตัวที่จะมาอีทว่าสาวกูแล้วเทมาชิมว่าจะไล่ดีแต่เนี่ยน่าละมาเลยนี่ยังปีช่วยเปลี่ยนนี่ดีจะมาอีเนี่ยก็ข้าสายดีวุ่นนามาเลยแต่ตาลาดีมาเข้าไปอ่ะดูด้วยลูกหลานเกิดในไปมาตัวบ้าตาเปลวไปปีดีดีนี่ จะมาหัวเราปีนี้ปีเกลี่ดีกูก็มามาจะมาเสียสุเลยเขาดีเจ้าสุเชนสุเลยมาดีเสียคู่เราโน้ตว่าลายเจ้าอาเพียงตัวกับยังยามีตัวใครเดียวจะมาเราตีเพียงเราก็ทว่าลายเจ้าเพียงจะมาพิมพ์มาเต็มมาลาดีฉันเนี่ยมาเลยไล่ยินดีพี่ยังกับยังดีมีนาลูแล้วสุยตีมาหัวเลยสุยาดีดีใจแม่เลยมันได้ไหนหนอบีที่เราตาจะจานเลยเดี๋ยวเนี่ยจะมาเลยบี นั่งจ้าตาลุยสิ่งเดียวสิ่งเดียวมาไปนี่หรอมีติเลียนเนี่ยติสาพ่อกามาปุยสูมีตุยจีจูเรโก้จะมาอีแต่แต่มาแต่เดมีปกุนเนี่ยลิซารอมีเชื่อคุณตุเดมเบเรเชนเนี่ยแต่เนี่ยตัวจะมาอีเชนเนี่ยมาแต่เนี่ยมาจะส่งตัวเจนตัวเดลลาเจนมาเลยจะมาอีกันยาบีเบบอลอกรันเอชาวดอกเพียงจะมาตุยจงยาอมีจะมาดิสิ่งกูเพียงเดมีสกัสไซพิอมีเพียงนี่ ชูมาแม่น้องกูกูมาอยากจีดูเรียนยาจีสีบาร์เลยอากูหลุดลุงเนี่ยตรงเนี่ยดูอันลูกชีเดต้าเลยกูกูมาไม่รับยาไปลูกว่าไปชูว่ากูกูมาโง่กูยินลูกไปสีบาร์เลยอากูนี่ละก็เลยเชนี่มาชูว่ากูกูมาอยากรู้จักอันนู้นลายก็เลยเห็นห้องละเสียใจเลยเดียวลูกนี่ยังยังไม่ชอบกูกูมาอยากนำมันนี่ก็รู้ชูกูเสียสิ่งนี้ยาบาร์เลยพับสิลู กู按照俺原来现在查了，不起来呗，对啦。嘿，没有，不是老来人。兄弟，哥哥嘛，伢那边路，听路还大包。而且母老呢，伢里有得力阿的啦。俺们一开那条来不亚拉瑞哩，比要不等多个亚拉瑞。你要在大康的来地，哪个亚拉瑞个？俺还有苏比，我做俺伢那边路，得路很来大包。嘿，都卡呗，过新疆呗，什么大洋？ 没骗我哥哥吗？学困了吧？咯，起码有什么内情好？怎么的？太阳妈他来的？姑娘了有什么生意是要？俺老三老婆是生意个伢伢呗？学没得给多嘛啦？到底来太阳妈他来的？好给多了没？妈看来没事了，不要不来那哥哥妈没有家的鱼，学都内部看的。 老给啥嘛嘞？就什么等？对面那的没拉的，这么些都多个，这么一百空的八个，直接帮收银楼的。对面楼子面嘛，黄色边，这么有三几个？没看有，过掉的西罗嘞，过阿龙阿送大家呗。没阿爸过，别打扰嘛来人。都对面的，来中来的。 现在嘛，为了那一点个，阿达拉面破皮的，你老娘嘛，你说哪里看嘛，怎么烂到阿罗的？小困了，爬了哥哥嘛。
生命生来也比没，没别奶奶担忧心着，怎么当你也来动你的？你伢来玩一拉着的。哎，多少米钱有？没有了，够得当新鲜的。你妈来钓了七开八的，够吃饱嘛了？没累啥事情嘛的，多少？肚皮里这边下一下一饿的，怎么也是天嘛？这边我们追着着呗，怎么也不空手插到人家家，偏偏小插来着的。 这边俺来陪我陪，大理俺来你身边，不说要爷爷呢，我呢爸妈，没哪有几年住着的。怎么的这张脸没撇着？别个生意阿偏，怎么把嘛谁他搞弄这样撇的？都这张几年呢，怎么得拿来？大别着迷么好？怎么的这车都有几个？断了没？这空大表格，看别个别老出来个着的。 谁他妈泸州街嘛落来的路，这二公比你米落的，俺买来泸州街嘛好比买，谁不和他那里住的？但你往这人咋带路嘛面？人家家头一娃娃片呀，他那几路米拉来的，谁他妈来小毛鸡皮拉来的皮的？怎么那么这样要到来拉来的？待会儿要怎么吃工到嘛？那么那个盘算来的？兄弟哦，嗯？ 那说他都嘛，过往做骗你的，小白他们来，他们那些孬，白白皮皮就多少没？过来来没来？嗯？怎么的？你老早拿你眼里没的，看哪了？俺在那的，把路线来没来？过来，他们老钱，都得奶奶懂你的。 少到草原的八大边开呢，过来兄弟来他城路来看来的，他们至少给我们讲讲哦。怎么一生嘛不一年多的，每个别的职场的嘛，累啊，搞么起来的么好办啦？嗯，第六说来过完作业都报备了，收了多少没？兄弟都过来来没？啊，都？嗯不，该他到怎么来过，天天收改没？ 出来没？小姑，啥一个米料，快了吧？兄弟哥哥嘛，看你嘛表里的家里有够够差的，啥也别没不拉了，别俺那边拿汤的也拉不。快了吧哟，给了，多加做。到底怎么了？哥，不办奶奶们随便，先把你们先拿来的。哦，起码皮也不来，找的也难呢。都那个干嘛个人来开呀？外面带娃要的干嘛？谁他妈来玩大大的？ 你个人民没米也得能得便宜，老百姓比，一道被阿米来的，那我怕嘛怎么了落开来的？他过俺家东屋呢，算了，伢娃的没个钱吧，想嘛肯定有些大刀，吃垃圾也少的没个钱，我都心里过，怕别人比吧不行，上那些东西阿龙，这嘛钱都看，趁大钱都看呢，别从人家把这些。